ผิดคิดเหตุผล จ้องทะเลาะกั๋นใหญ่ โตโง่เหลือทน หารู้คนที่ย่อยยับกลับเป๋นเรา ชวนผู้ใดฉลาดชาญฉลาดชาติบัณฑิต เพ่งพินิจเหตุผลของคนเขา ย่อมระงับทุกข์ภัยให้บางเบา เพราะไม่เอาเป๋นสาระกะคนพาล ก๋านไหนๆ เวรทั้งหลายในโลกนี้ ล้วนเกิดมีเพราะอาฆาตใจ๋บาดหมาง แต่จะจบเวรลบหายจนวายปาง ด้วยก๋านสร้างเวรต่อไปนั้นไม่มี แต่หากว่าให้อภัยโทษใหญ่น้อย ทั้งไม่คอยผูกเวรกับให้อับศรี เวรย่อมดับไม่ขุ่นมัวชั่วชีวี ธรรมข้อนี้เป๋นของเก่าเล่าสืบมา ญาติโยมสาธุชนท่านผู้ฟังตังหลาย และแถมประก๋านนึ่งเปิ้นบอกว่า หากไร้เสียซึ่งมิตรดีที่คบหา ก็จงอย่าคบมิตรชั่วให้มัวหมอง พึงเที่ยวไปแต่ผู้เดียวอย่าเหลียวมอง อย่าหวังปองความจริงใจในคนพาล พึงหลีกหนีห่างบาปกรรมก๋านทำชั่ว ที่พาตัวมัวหมองไหม้ไร้สุขสาด พึงสันโดษห่างไกลใครคนพาล ดุจช้างสารเดินเดี่ยวเที่ยวเอกา เอาละ ญาติโยมสาธุชนท่านผู้ฟังตังหลาย เป๋นนิทัศนะอุทาหรณ์ ก่อนใก้เอามาอู้มาจ๋าหื้อญาติโยมสาธุชนตี้อยู่ตางบ้านฟังกั๋นอยู่เป๋นประจ๋ำ โทรเข้ามาได้เน่อ จะได้เช็คสัญญาณว่า 086 187 5325 086 187 5325 อยู่จุดไหนเป๋นจาใด 15 นาที 10 นาทีเนาะ 10 นาที จะเปิดสายหื้อญาติโยมโทรเข้ามา ชั่วโมงนึ่งผ่านไปก็จะได้ทักทายหื้อญาติโยมได้โทรเข้ามากั๋นเน่อ 086 1 5325 อันนี้เป๋นก๋านทักทายอู้จ๋าซึ่งกั๋นและกั๋นเป๋นลำดับ เปื้อจะหื้อเป๋นมงคลในก๋านตี้เฮาต้านตังหลายได้ทักทายกั๋นเป๋นลำดับไป โทรเข้ามาเน่อ 086 187 5325 สายตี้นึ่งไปตางใด อยู่ตางใด เป๋นจาใดพ่อง ฟังพระธรรมเตสนาเรื่องหมู่หินผูกตี้สอง ซึ่งเป๋นนิยายตี้เฮาต้านตังหลายกระทำบำเพ็ญอยู่แล้ว เข้าใจ๋กั๋นอยู่แล้วก็ดี อาจจะได้ฟังในโอกาสตี้เฮาต้านตังหลายได้ฟังน้ำธรรมกำสอนในตางพระพุทธศาสนาแล้ว เป๋นมงคลแก่หู อาจจะเป๋นสิ่งตี้เฮาต้านตังหลายได้ฟังแล้วเข้าใจ๋ในอรรถธรรมกำสอนในตางพระพุทธศาสนา ถือว่าเป๋นมงคลในก๋านดำเนินชีวิต อาตมาภาพได้ก้อนไกลเรื่องของก๋านตี้เฮาต้านตังหลายได้ยินได้ฟัง และก็นำมาเป๋นข้อเตือนจิตสะกิดใจ๋ จักบ่ได้ถลำผิดพลาด โทรเข้ามาเน่อ 086 187 5325 เป๋นส่วนนึ่งตี้เฮาต้านตังหลายจะได้ทักทาย เจริญปอน เจ้า แม่ย่าฟังอยู่เน่อ เข้าใจ๋ดีเนาะ เจ้า เข้าใจ๋ดีเจ้า ถวายก๋ำลังใจ๋ต้านมหานะเจ้า เหมือนกั๋นเนาะ ช่วงตี้นึ่ง แม่ยอดสายตี้นึ่งเนาะ ขอบคุณเจ้า เจริญปอน ไหว้สานะเจ้า แม่จันทร์ฟอง ละออ ไหว้สาเจ้า บ้านแจ้ห่มเนาะ ฟังอยู่ ไปหล่อเตียนก่อนไปก่ะ เจ้า ไปหล่อเตียนเวียงป่าเป้าไปก่ะ ไป นี่เจ้าหมู่ มีเจ้าหมู่บ่ หมู่ผมสนใจ๋อันนี้ เขาชวนเปิ้นว่า มีศรัทธา อีแม่เสียอารมณ์หั่นแหละ หั่น แม่ไป แม่ไปไหน แม่ไปคนเดียวเอง เจ้า ฟังชัดเจนก่อนนะปุ้นน่ะ เจ้า เข้าใจ๋จริงดี เข้าใจ๋ ฟังธรรมฮู้เรื่องเนาะ เจ้า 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 อย่างหมู่หินแต่ก่อนมันเล่นละครซ้อเนาะ เองหงส์หินนี่เนาะ อันนั้นมันหงส์หิน อันนี้มันหมู่หินนะ เจ้า คนละหินเหมือนกั๋น แต่หัวมันเหมือนกั๋น เจ้า เป๋นก๋ำลังใจ๋แม่เน่อ ฟังต่อไปแถม เจ้า เป๋นก๋ำลังใจ๋เน่อ สาธุ เจ้า เจ้า เจริญปอน อ้าว ปี้น้องต้นขาม เอาโทรเข้ามาใหม่เน่อ 086 187 5325 โทรเข้ามาใหม่ เพราะว่าสายมันนั้นทักทายอะหยังกั๋น หลุดไปเนาะ โทรเข้ามาใหม่ เจริญปอน จริญปอน แม่ทองใบ ไหว้สาเจ้า ฟังอยู่เจ้า ฟังชัดเจนดีเนาะ ชัดเจนดีเจ้า ตางวัด เป๋นก๋ำลังใจ๋หื้อเจ้า เหมือนกั๋นเนาะ เป๋นก๋ำลังใจ๋หื้อแม่ทองใบเหมือนกั๋น ฝนตกก่อวะเนี่ย บ่ตกเจ้า ตกแต่เจ๊านิดเดียว ในแคว้นก็ยังมีน้ำฝนหยดย้อยมาหน่อย เจ้า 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 เจริญปอน เจ้า แม่ทองใบบ่อสร้าง 0861875325 ปี้น้องบ้านล้องต้นขาม เจ้า กราบนมัสการเจ้า ฟังอยู่เนาะ ฟังอยู่เจ้า เจ้า เจ้า เป๋นก๋ำลังใจ๋ หื้อ เจ้า เหมือนกั๋น เป๋นก๋ำลังใจ๋หื้อต้านเน่อเจ้า เจริญปอน เจ้า นมัสการเจ้า อ้าว เจริญปอน โอ้ ไหว้สาครับ ปี้น้องตางใดนี่ โอ้ จากแม่ออนครับ แม่ออน ฟังเข้าใจ๋ อัน ฟังธรรมชัดเจนดีก่อ ชัดเจนดีครับ โอ้ เตวบุตร บ่เกยได้ยินเนาะ ธรรมอู่หินเนี่ย อ๋อ มันก่ำลังเปิ้นของอินสมชัยชมพูอ่ะ โอ้ ได้เป๋นตึงวันเนี่ย ทุกวันอังคารป่อ อ๋อ วันอังคารก็สลับวันอังคารหลายเนาะ ตี้จริงมีตึงวันน่ะ รายก๋านมี โอ้ย อันจะได้ฟังต่อไปจะจบไว้ ครับ มีอยู่ 14 ผูก โอ้ ยักษ์นาคราชนะ ฟังทุกก๋านไป ฟังไปก่ะ ครับ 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 บ้านอย่างนี้ แถวแปงอ่ะ แม่ออนอ่ะ แม่ออน แม่ป่าขางครับ ลายอันถ้ำเมืองออนบ่กะ ออนเหนือ เราเนี่ย แต่อยู่ซื่อถ้ำเมืองออนเนี่ยกะ อ๋อ ฟังชัดเจน ถ้ำเมืองออนอยู่ตำบลฉาดบอนนะ ผมอยู่ตำบลเหนือใก้ๆ กั๋นเนี่ยครับ ตางวัดอะหยังก็ อย่างนี้ พ่อเขาทำบุญวัดไหนเนี่ย วัดหัวฝายกับวัดหนองหลุย หัวฝายนี่กะ อ๋อ ติดๆ กั๋นเนี่ยเนาะ ครับ แต่เป๋นอำเภอแม่ออนเนาะ เป๋นอำเภอแม่ออน นึกว่าบ่ไป บ่ใจ้เส้นตางถ้ำเมืองออนกะ ครับ ครับ เป๋นก๋ำลังใจ๋หื้อป้อเน่อ ฟังกั๋นต่อ ครับ ผมฟังทุกวันนะครับ ครับ เจริญปอน ครับ ผมกลับไปสาครับ ครับ เจริญปอน 1865 อ่ะ 0861875325 โทรเข้ามาเน่อ เดี๋ยวแถมสายนึ่งอ้อ แถมสายนึ่งก็เดี๋ยวก็จะอู้ธรรมะเนาะ 0861875325 เจริญปอน แม่นวลดอนชัย ฟังอยู่เนาะ เข้าใจ๋ เข้าใจ๋ชัดเจนดีเนาะ เจ้า เข้าใจ๋ดี เจ้า เดี๋ยวฟังธรรมะบรรยายต่อนะ เจ้า เจ้า เจริญปอนนะ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อนะเจ้า เจ้า เหมือนกั๋นนะ แม่นวลดอนชัยสายสุดท้าย เอาละ ญาติโยมได้อู้ธรรมะต่อเน่อ ช่วงตี้นึ่ง เปิดสายหื้อญาติโยมโทรเข้ามา ทุกคนทุกท่าน เอาแหมสาย เอา แม่น้อยสันก๋ำแปง เจ้า ฟังอยู่เจ้า ฟัง โอ้ ถ้าจะฮ้อนแต่เปิดพัดลมโพดๆ นะ เจ้าค่ะ ไปตี้ข่อยว่าเปิดพัดลมเนี่ย ตะเพ่มันว่า ตะเพ่มันบ่ฮ้อนเนี่ย แต่มันโซ่ๆ เหมือนกั๋นลมนะ เจ้า มันเมื่อก่อนแล้วมันก็ลมเจ้าค่ะ เจ้า เจ้า เดี๋ยวฟังธรรมะต่อเนาะ เดี๋ยวแม่มาฟังในห้อง นมัสการเจ้าค่ะ เจ้า เจริญปอน แม่น้อยสันก๋ำแปง สายสุดท้ายเน่อ อันงดฮับก่อนเน่อญาติโยม ตั้งใจ๋ฟังธรรมะเน่อ จะได้อู้เรื่องของกิจของต๋น คือกิจของใผของมันเป๋นจาใด มีพระบาลีรับรองไว้บทนึ่งว่า นะปะเรสังวิโลมานิ นะปะเรสังกะตากะตัง อัตตโนวะอวักขยะกะตานิ อะกะตานิจะ แปลว่า คนเฮาบ่ควรใส่ใจ๋กำหยาบของคนอื่น บ่ควรไปเพ่งเล็งกิจของคนอื่น ว่าเขาทำหรือยัง เขานึ่งข้าวหรือยัง เขาไปสวนบ่าลำไยหรือยัง เขาเปิดร้านขายครัวหรือยัง เขาไปเซาะอะหยังอันนี้มาหื้อป้อหื้อแม่หรือยัง เขาส่งลูกไปโฮงเฮียนหรือยังนี่นะ บางทีบางครั้งมันบ่ใจ้กิจของตั๋ว บัณฑิตเปิ้นจึงบอกว่าบ่ใจ้เรื่องของตั๋ว บ่ต้องไปควักขี้หูถามหา อี้นะ เปิ้นว่าจาอี้ คนอื่นควรพิจารณาว่า เอ๊ะ เฮามีหน้าตี้อะหยัง เฮาเป๋นป้อบ้าน เฮาเป๋นแม่บ้าน เฮาเป๋นลูกบ่าว เฮาเป๋นลูกสาว เฮาเป๋นเจ้าอาวาส เฮาเป๋นลูกวัด เฮาเป๋นพระ เฮาเป๋นเณร เฮาเป๋นตุ๊เจ้าใหม่ เฮาเป๋นตุ๊เจ้าบวชเมิน เฮาเป๋นตุ๊เจ้าใก้จะเข้าวัสสา กิจอันใดอันนึ่ง แม้กระทั่งญาติโยมสาธุชนบางคนบางท่านเป๋นตุ๊เจ้าเข้ามาบวชใหม่ กิจของตุ๊เจ้าภาคพรรษา 3 เดือนมีหยังพ่อง ศึกษาหื้อละเอียด ห่มผ้าเป๋น ห่มผ้าใหม่เป๋นหรือยังเนี่ย พระเณรเถรน้อยมีหน้าตี้หยัง ตี้เป๋นข้าราชก๋านเข้ามาบวช 3 เดือน ต้องฟังคลื่น 104 นี่ก็ดี บางคนลาราชก๋านราชกิจมาบรรพชาอุปสมบท พระอุปัชฌาย์อาจบ่ใจ้อยู่วัดเดียวกั๋น อาจจะมอบหมายหื้อเจ้าอาวาสตี้เปิ้นไปเป๋นนั่งพระอุปัชฌาย์หื้อมอบหมาย สมณกิจเฮาอะหยังก่อนบวช กิจตี้ช่วงเป๋นตุ๊เจ้าอะหยัง บิณฑบาต เก็บบาตรดีก่อ สังฆาฏิ พิณฑุผ้าอะหยังหรือยังเนี่ย รักษาพระคองหื้อดีก่อ ทุกสิ่งทุกอย่าง ผมขนเล็บฟันหนังไปบิณฑบาตเป๋นจาใด ห่มผ้าเรียบร้อยก่อ ตังหน้าตังหลัง ผ้าสีเดียวก่อ โค้งๆ ก๋านๆ ลายๆ หัวมงกุฎท้ายมังกรก่อเนี่ย เปิ้นฮ้องว่าทำหน้าตี้ของตั๋วเฮา อย่างเฮาจะไปวัดเนาะ วัสสาแล้วอู้เล่าขวัญคนนั้นเล่าขวัญคนนี้ วัสสานี้กูจะปรับปรุงตั๋วใหม่ เปิ้นบ่หื้อนั่งใก้กั๋น ดีนะตี้เปิ้นบ่หื้อนั่งใก้ นึ่ง จะบ่ได้เล่าขวัญ สอง บ่ได้นินทานะ สาม บ่ได้ว่าหั้นว่านี่ บ่ได้จู้จี้จุกจิก แล้วก็บ่ได้เล่นไลน์ บ่ได้เล่นเฟซ ไปวัดต๋อนเจ๊า ฟังเตสน์ฟังธรรม ไปวัดต๋อนบ่าย ฟังเตสน์ฟังธรรม ไปวัดต๋อนค่ำ เปิ้นมีธรรมะสัญจร หรือธรรมะคุณ พัฒนาคุณภาพชีวิตอำเภอสารภี ธรรม รถด่วนขบวนพิเศษอำเภอเมืองเจียงใหม่เนี่ย เปิ้นจะวนเวียนไปเป๋นตี้ เป๋นตี้นะ เพราะฉะนั้นถือว่าเฮาต้านตังหลายก็มีโอกาสก็ทำกั๋นไปได้ ถ้าว่ามีโอกาส สำหรับตี้วัดจ๊างก๊ำนี่ก็วันตี้ 31 เมื่อคืนนะ ถ้ามันบ่มีเหตุก๋ารณ์หยัง เปิ้นบ่ห้าม เปิ้นบ่มีกฎอะหยังลำบาก เปิ้นฮ้องว่ามีกฎกติกานักล้ำไป ก็จะจัดธรรมสัญจรขึ้นก๋างคืนวันตี้ 31 สิงหานะ ฮู้สึกว่าจะเป๋นวันอังคารเนาะ ตี้ตำบลมะกอกนี่จะเปลี่ยนกั๋นจัดปี๋ละสี่เตื้อนะ ปี๋ละสี่เตื้อ ญาติโยมสาธุชนท่านผู้ฟังตังหลายก็ได้ทำมาทุกปี๋อะ แต่ละปี๋ ปี๋ตี้แล้วนี่ก็นิมนต์ตุ๊ลุงหนองตองนะ พระครูอาทรวิสุทธิคุณมาเตสน์เหมือนกั๋น อาตมาภาพมีปะรำผามตอกอยู่หน้าวัด ก็ยังแควนน้อย ทุกปี๋ก็ฝนตกนะ ญาติโยม ตก ปี๋แล้วนี่ยังแควนน้อย พอจะประคับประคองกั๋นไปได้ มันมีผามอยู่ปี๋แล้วนี่นะ แต่ปี๋นี้ก็คงจะบ่มีเนาะ มันตึงจะเป๋นแต๊ ถ้ามีก๋านมีงานเอาละ ฝนตกนำละเนี่ย เวลาวัดอื่นก็ขึ้นมีนะ ของเฮานี่มันตึงจุ่มเย็นแต๊ๆ เวลาเตสน์ธรรมเนี่ยนะ ก็จะผลัดเปลี่ยนหมุนเวียนนิมนต์ครูบาอาจ๋ารย์มาเตสน์พระเตสนา มีกิจกรรมอะหยังก็แสดงกั๋นไป ทำกั๋นไป อันนี้แจ้งหื้อญาติโยมได้ทราบ ทีนี้วกมาเรื่องของกิจของตนหรือกิจของเฮาเนี่ยนะ ตั๋วใผตั๋วมันนี่แหละ พระอรรถกถาจารย์ พระอรรถกถาจารย์กล่าวเอาไว้ว่า กำหยาบก็คือกำตี้ตัดเสียซึ่งความฮัก คือทำหื้อคนฟังจังบ่ชอบ อู้บ่ม่วน อู้บ่สุภาพ เป๋นกูกูมึงมึง คิงคิงฮาฮา ข้าข้าสูสูอะ กำหยาบนั้นมีหลายประเภท เช่น ประชด กดหื้อต่ำ คือด่า กระทบกระเทียบเปรียบเปยเนาะ โดยปกติกำอู้กำหยาบเนี่ย ก็ตกอยู่แก่คนนั้น คนตี้ถูกด่าถูกประหัตประหาร หาชั่วบ่ได้ด้วย หาชั่วไปตวย เมื่อบ่ฮับกำหยาบนั้นก็จะตกอยู่แก่ผู้กล่าวแต่ผู้เดียว กำหยาบย่อมมาจากจิตใจ๋ตี้หยาบ ต้านจึงสอนบ่หื้อเอากำหยาบของคนอื่นมาใส่ใจ๋ ใผอู้กำหยาบก็ป่อยเขาไป มันเป๋นของเขา นะ อย่างหน้าตี้ของคนอื่น ก๋านงานของคนอื่นก็ป่อยเป๋นหน้าตี้ของเขา เขาจะทำหรือบ่ทำก็มันเป๋นเรื่องของเขา เฮาบ่ต้องไปสนใจ๋ เอามา รกสมองรกหัวใจ๋นักนะ นอกจากเฮามีหน้าตี้ฮับผิดชอบอยู่แล้ว สอดส่องนั้นเป๋นหน้าตี้ของเฮาจึงต้องทำ อย่ามัวมองแต่ความสกปรกในบ้านของคนอื่น จุ่งหมั่นตรวจสอบตรวจตราสกปรกในบ้านของเฮา ในจิตในใจ๋ของเฮา ในเนื้อในตั๋วของเฮา หมั่นทำความสะอาด หมั่นพิจารณาก๋านงานอันเป๋นหน้าตี้ของตน ว่าจะได้ทำหื้อสมบูรณ์แบบหรือไม่ ข้อว่าบ่ควรเพ่งเล็งกิจของคนอื่นนั้น พระอรรถกถาจารย์ก็กล่าวไว้ในแง่ของธรรมะอย่างเดียวว่า บ่ควรแลดูกรรมตี้ทำแล้วและยังบ่ได้ทำของคนเหล่าอื่น ว่าอุบาสกคนนั้นบ่มีศรัทธา บ่เลื่อมใส เขาบ่จะหากิ๋นหาตานสักเตื้อ เขาบ่จะหาหุมกิ๋นหุมตาน เวลาเฮาไปบอกกิ๋นบอกตานนะ เป๋นหน้าซื่อหน้าดักแท็บเนี่ย เตียวหนีเฮาใหญ่อะ ก็เฮาก็บ่ต้องไปบอกนะ บ่เกยหื้ออาหารแม้แต่ข้าวทัพพีเดียว บ่เกยถวายหั้นถวายนี่ เปิ้นกิ๋นเปิ้นตาน บางบ้านบางจองนี่ก็แต๊ เปิ้นกิ๋นบ้านเหนือก็บ่ไปร่วมเปิ้น เปิ้นกิ๋นบ้านใต้ก็บ่ไปร่วมเปิ้น โดยเฉพาะงานขาวดำเกิดในหมู่บ้าน ตี้เปิ้นเป๋นตี้ใค่หัวนะ ตี้ตั๋วเป๋นตี้ใค่ไห้ใค่ฮ้องนะ เพราะฉะนั้นส่วนข้อตี้ว่าพึงพิจารณากิจของตน ก๋านของตน งานของตนนั้นน่ะ พระอรรถกถาจารย์อธิบายว่า กุลบุตรผู้บวชด้วยศรัทธา เมื่อระลึกถึงพระโอวาทว่า บรรพชิตควรพิจารณาเนืองๆ ว่า วันคืนล่วงไปล่วงไป บัดนี้เฮาทำอะหยังอยู่ ดังนี้แล้วพึงใส่ใจ๋ในกิจของตนว่าเฮาอาจหรือบ่อาจหรือไม่ตี้จะยกจิตขึ้นสู่ไตรลักษณ์ คืออนิจจัง ทุกขัง อนัตตา แล้วก็ทำตนหื้อป๊นจากกิเลสตังปวง พระบรมศาสดาตรัสพุทธภาษิตนี้ เพราะทรงปรารภอาชีวกจื้อปาติกะ ซึ่งด่าว่าเสียดสีอุบาสิกานานาประก๋าน ดังเรื่องนิทานเล่าเอาไว้ว่า อาชีวกผู้นี้คุ้นเคยอยู่กับสกุลนึ่ง มีสตรีแม่บ้านผู้นึ่งอุปถัมภ์บำรุงอยู่เหมือนบุตรของตน ต่อมานางได้ฟังคาถาสรรเสริญพระพุทธเจ้าและฟังพระธรรมเทศนาของพระพุทธเจ้าจากเพื่อนบ้านว่า พระพุทธเจ้าดีอย่างนั้นดีอย่างนี้ พระธรรมเทศนาของพระองค์ไพเราะอย่างนั้นอย่างนี้ นางก็ใคร่จะได้ฟังธรรมพ่อง จึงบอกอาชีวก อาชีวกเกรงว่าหากนางไปฟังธรรมของพระพุทธเจ้าแล้ว แล้วนางจักเสื่อมความฮักความนับถือในตน จักบ่บำรุงตนอย่างตี้เกยทำ จึงห้ามไว้ทุกครั้งว่าอย่าไปสำนักของสมณโคดมเลย นางเหย แม่ออกเหย น้องหญิงเหย เนาะ นางจึงหาวิธีใหม่คืออัญเชิญพระศาสดามาสู่เฮือนของตน จึงหื้อบุตรชายคนนึ่งในตระกูลไปทูลอาราธนาพระศาสดาตี้เชตวันวิหาร เมืองสาวัตถี บุตรชายไปนิมนต์พระพุทธเจ้า แต่แวะไปหาอาชีวกก่อน อาชีวกรู้เรื่องแล้วก็จึงห้ามว่าอย่าไปเลย บ่ได้แม่จะด่า ละอ่อนก็ว่าผมจะต้องไป อย่าไปดีกว่า อาชีวกอู้ เมื่อเธอบ่ไป พระพุทธเจ้าบ่มา เฮาตังสองจักได้กิ๋นเครื่องสักการะคาวหวานตี้แม่ของเธอเตรียมไว้สำหรับพระพุทธเจ้า ละอ่อนนั้นยังยืนยันว่าจะไปเพราะกั๋วแม่จะด่า อาชีวกก็ว่าแถมว่าไปบ่ได้ บ่ไปก็ได้ แต่อย่าบอกเรือนและทางตี้ไป คราวนี้พระพุทธเจ้าก็ไปบ่ถูก พรุ่งนี้เฮาสองคนก็จะได้กิ๋นอาหารตี้แม่ของเธอเตรียมไว้ เธอก็บ่มีความผิดเพราะได้ไปนิมนต์แล้ว ละอ่อนเจื้อไปนิมนต์พระพุทธเจ้าและทำต๋ามตี้อาชีวกว่าทุกอย่าง แล้วกลับมาบอกอาชีวกแหมทีนึ่ง รุ่งขึ้นอาชีวกไปยังเฮือนของอุบาสิกาแต่เจ๊า หมู่พวกบ้านตี้เลื่อมใสพระพุทธเจ้าได้จ้วยกั๋นฉาบทาเฮือนโดยโคมัยสดนะ โคมัยสดก็คือขี้งัวใหม่อินเดียนะ อินเดียถือว่าเป๋นก๋านต้อนฮับตี้มีเกียรติในก๋านทำเช่นนั้น ในก๋านแต่งงานก็เหมือนกั๋น เขาต้องเอาขี้งัวสดๆ ใหม่ๆ มาทาฝาเฮือนและลาดตางตี้บ่าวสาวจะเดินเป๋นเกียรติ อันนี้ถือว่าประเพณีของอินเดียเนอะ เขาก็ปากั๋นโปรยดอกไม้ปูลาดอาสนะอันควรแก่พระพุทธเจ้าหรือพระศาสดา ท่านว่าคนตี้บ่คุ้นเคยกับพระพุทธเจ้าย่อมปูอาสนะบ่จ้าง รุ่งเจ๊าพระศาสดาเสด็จไปเรือนของอุบาสิกาอย่างถูกต้อง เพราะพระองค์ทรงฮู้ทางทั้งปวง แม้ทางจะไปหม้อนรกก็ยังทราบ จะกล่าวใยตางไปบ้านนั้นบ้านนี้ ในนิคมนั้นนิคมนี้ ย่อมทรงฮู้ ถ้าสมัยนี้เปิ้นก็จะว่าเปิ้นติด เปิ้นฮ้องอะหยังวะ GPS เนาะ พระพุทธเจ้ามี GPS นี่เนาะ สมัยนี้นะ อันนั้นมาว่าบ่ได้เนาะ เปรียบเทียบหื้อมันสม เปิ้นฮ้องว่าข้าวพริกข้าวเกลือบ่ได้เนาะ ย่อมทรงรู้ได้ด้วยญาณ ทรงรู้แจ้งแทงตลอดตั้งแต่วันตี้ตรัสรู้แล้ว พื้นพิภพ นาคภพ อะหยังก็แล้วแต่ ฮู้หมดอะ สวรรค์นิพพาน ฮู้ทุกจั๊นน่ะ อาชีวกฮู้จักพระพุทธเจ้าน้อยไป อุบาสิกาออกมาต้อนรับถวายบังคมด้วยเบญจางคประดิษฐ์ เบญจางคประดิษฐ์เนี่ย บางคนก็บ่ใจ้เข้าใจ๋นะ บ่ใจ้ฮู้เรื่อง นึ่งหัว สองมือ สองข้าง เป๋นสามเนาะ หัวเข่าแถมเป๋นสี่ เป๋นห้า เบญจางคประดิษฐ์ กราบเบญจางคประดิษฐ์ สุภาพสตรีก็แบบเทพธิดาเนาะ ป้อจายนี่เทพพนมนะ แก่เบญจางคประดิษฐ์ อัญเจิญพระพุทธเจ้าเสด็จไปในเฮือน เมื่อพระพุทธเจ้าประทับนั่งแล้วนะ ประทับนั่งแล้ว นางได้ถวายน้ำทักษิโณทก น้ำทักษิโณทกในที่นี้น่าจะเป๋นน้ำล้างพระหัตถ์ คือน้ำล้างมือ หรือบ้วนพระโอษฐ์ คือน้ำล้างปาก เพื่อเตรียมเสวย ในอินเดียแม้แต่ในร้านน้ำชาก็เสิร์ฟน้ำหื้อแขกก่อน เพื่อบ้วนปากหรือล้างมือต๋ามประสงค์ ส่วนคนส่วนมากแม้ในคนชั้นสูงก็ยังนิยมบริโภคอาหารด้วยมือ เปิ้นฮ้องว่าเปิบพิสดารเนาะ เปิบพิสดาร เสร็จแล้วพระศาสดาทรงอนุโมทนาด้วยพระธรรมและพระสุรเสียงอันไพเราะ อุบาสิกาฟังธรรมพลางกล่าวพลางว่า สาธุ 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 นี่นะ อาชีวกนั่งอยู่เบื้องหลัง ฟังเสียงอุบาสิกาว่า สาธุ สาธุ บ่อาจจะทนอยู่ได้ เพราะความริษยา คิดว่านางบ่เป๋นของเฮาเสียแล้ว จึงด่าพระศาสดา พระอุบาสิกาเป๋นอันมาก มีอาทิว่า มี อีการะกณี มึงเป๋นคนฉิบหายเนาะ มึงจงทำสักการะแก่พระสมณโคดมเถิด ดังนี้แล้วหลีกไป อุบาสิกาฮู้สึกละอายต่อคำหยาบคายของอาชีวกนั้นเป๋นอย่างยิ่ง ฟุ้งซ่านบ่อาจจะส่งกระแสจิตไปรับพระธรรมเตสนาได้ พระพุทธเจ้าทรงทราบดังนั้นจึงตรัสว่า ไม่ควรระลึกถึงถ้อยคำเช่นนั้น ของคนเช่นนั้น พึงตรวจดูกิจของเฉพาะหน้าของตน ดังนี้แล้วตรัสพุทธพจน์ที่ว่า นะปะเรสังวิโรมานิ เป๋นต้น มีนัยยะดังอธิบายมาแล้วแต่ต้น อุบาสิกาได้สำเร็จเป๋นโสดาปัตติผล อันนี้เป๋นส่วนนึ่งตี้นำมากล่าวหื้อญาติโยมสาธุชนได้ฟังว่าบ่สนใจ๋เรื่องของคนอื่น แล้วจิตใจ๋เฮาก็บ่ได้กระสับกระส่ายกระวนกระวายเลย อย่างเฮาไปตานกฐินก็ดี ตานผ้าป่าก็ดี ถวายผ้าอาบน้ำฝน ถวายเตียนพรรษา โอ้ วัดนี้เปิ้นมาบ่อยๆ อย่างอั้นอย่างอี้นะ ไปอย่างล้ำเหลืออย่างอั้นอี้ เฮาบ่ต้องไปสนใจ๋ เขาจะว่า เฮ้อ ไปเป๋นแต๊เป๋นว่าเนาะ แห่แหนแตนแต๊ก็ไป ในต๋ำบลเฮายังไป อวดดี อวดฮู้ อวดร่ำ อวดรวย เนี่ย จะว่ากั๋นอย่างเงี้ย ญาติโยมบางคนโดนกระทบหรอก เปิ้นฮ้องว่า ว่ากระทบ ตี๋หัวฟากสนั่นหัวฝายอะ ตี๋หัวครูบาบ่สนั่นหัวพระน้อยนะ เปิ้นว่าจะอั้นแต๊นะ อันเปิ้นจะแต๊จะแต๊ก็บ่ต้องไปสนใจ๋ ต่อมาเปิ้นฮ้องว่าวาจาสุภาษิต เหมือนดอกไม้ มีบาลีกล่าวเอาไว้ว่า ยะถาปิรุจิมังบุพพัง วรรณวันตัง อคันธกังนะ ละเอวังสุภาษิตาวาจา สะพาราโหติ สุกุพพะโต แปลว่า ดอกไม้งามมีสีสวย แต่ไม่มีกลิ่นฉันใด คำพูดหรือวาจาสุภาษิต ย่อมไม่มีผลแก่บุคคลผู้ไม่ทำตามฉันนั้น แต่วาจาสุภาษิตย่อมมีผลแก่ผู้ทำตาม ด้วยดีเหมือนดอกไม้งาม สีสวย และมีกลิ่นหอม ความแตกต่างอยู่ตี้มีกลิ่นหอมและบ่มีกลิ่นหอม ดอกไม้แม้จะมีสีสวย สัณฐานงามเหมือนกั๋น แต่ดอกนึ่งตี้มีกลิ่นหอม แถมดอกนึ่งกลิ่นไม่หอม คุณค่าย่อมแตกต่างกั๋นมาก ใจ๋คนย่อมชอบดอกไม้ตี้กลิ่นหอมมากกว่า แม้จะมีสีไม่สวย สัณฐานไม่งาม กำอู้หรือวาจาสุภาษิตก็เหมือนกั๋นญาติโยม กำอู้ในบ้านเฮา ในบ้านในจอง ในหน่วยงานของเฮา ย่อมสำเร็จประโยชน์แก่บุคคลผู้นำมาประพฤติปฏิบัติ หาสำเร็จประโยชน์แก่บุคคลผู้บ่ปฏิบัติไม่ แถมอย่างนึ่ง คนดีเปรียบเหมือนกับดอกไม้ตี้มีกลิ่นหอม คนชั่วเปรียบกับดอกไม้ตี้มีกลิ่นเหม็น ส่วนรูปร่างหน้าต๋าอาจคล้ายกั๋นได้ เหมือนสีและสัณฐานของดอกไม้ ดอกอุตภิษนั้นสีและสัณฐานบ่เลว แต่บ่มีใผอยากจะแตะต้อง เพราะกลิ่นมันเหม็นจัด ก็คงจะเหมือนต้นดอกตี๋นเป็ดเนี่ยเนาะ สัตบรรณหรือตี๋นเป็ดนั่นน่ะ มันเหม็นนะ เมื่อคืนน่ะ บางทีมันออกดอกโพดเถาะ เจ็บหัวงืดๆ แหละ ส่วนดอกกุหลาบแม้มีหนาม แต่คนปรารถนา และกลิ่นหอมชื่นใจ๋ แต่เดี๋ยวนี้นับได้นับดมก็บ่ได้นะ มันสะสมสารเขาเร่งดอกเนาะ สารเร่งดอก แม่ก๊าดอกเขายังบ่ดมสักเตื้อ คนซื้อดอกนี่ดมแล้วดมแถมนะ สีของดอกไม้บ่สำคัญเต้ากลิ่นฉันใด หน้าต๋ารูปร่างของคนก็บ่สำคัญเต้าคุณงามความดีในตั๋วของเขาฉะนั้น บางคนหน้าดำ บางคนหน้าใส บางคนหน้าเศร้า บางคนหน้าลายเนาะ มันบ่ใจ้เหมือนกั๋นหรอก แต่จิตใจ๋เปิ้นบ่ลาย เพราะฉะนั้นถือว่าข้างนอกขรุขระ ข้างในตะติ้งโหน่ง หรือข้างนอกขรุขระ ข้างในสดใสน่ะ น้ำขุ่นเอาไว้ข้างนอก น้ำใสเอาไว้ข้างใน อันเป๋นต้นเนาะ พุทธภาษิตนี้พุทธเจ้าตรัสเมื่อประทับอยู่ตี้เชตวนารามสาวัตถี และพระนางวาสภขัตติยา มีเรื่องเล่าไว้ว่า ฉัตตปาณิเป๋นอุบาสกผู้อยู่ในเมืองสาวัตถี เป๋นผู้รอบรู้ในพระพุทธพจน์ และได้บรรลุมรรคผลเป๋นอนาคามี เขารักษาอุโบสถแต่เช้าตรู่ทุกวัน และสู่ตี้บำรุงพระศาสนาทุกวัน ความจริงอุบาสกผู้เป๋นอนาคามีแล้วบ่ต้องฮักษาอุโบสถโดยวิธีสมาทาน เพราะอุโบสถศีล พรหมจรรย์ และก๋านบริโภคอาหารวันละครั้ง ย่อมมาพร้อมกับก๋านบรรลุมรรคผลนั่นเอง สมจริงตี้พระพุทธเจ้าตรัสเถิงช่างหม้อจื้อคติการะว่า ช่างหม้อจื้อคติการะ บริโภคอาหารวันละนึ่งครั้ง ประพฤติพรหมจรรย์เป๋นปกติ มีศีล มีกัลยาณธรรมนะ วันนึ่งพระเจ้าปเสนทิโกศลเสด็จไปเฝ้าพระศาสดา ขณะนั้นฉัตตปาณิอุบาสกอยู่ในตี้เฝ้าแล้ว เขาหันพระราชาก่ำลังเสด็จมาจึงกึ๊ดว่า เฮาควรลุกขึ้นต้อนฮับหรือไม่หนอ ในตี้สุดเขาตกลงใจ๋บ่ลุกขึ้น เพราะกึ๊ดว่า ก่ำลังนั่งอยู่ในสำนักของพระราชาผู้ยิ่งใหญ่ คือพระพุทธเจ้า หากจะลุกฮับพระเจ้าปเสนทิโกศล จะเป๋นก๋านขาดความเคารพในพระศาสดา ท่านกล่าวแทรกไว้ตี้นี่ว่า ธรรมดาบัณฑิต หันคนตี้นั่งอยู่ในสำนักของท่านผู้ควรเคารพกว่าต๋น บ่ควรลุกขึ้นต้อนฮับ ย่อมบ่โกรธ พระราชาปเสนทิโกศลหันฉัตตปาณิอุบาสกบ่ลุกฮับ มีพระมนัสขุ่นเคือง แต่บ่กล้าตรัสว่า ถวายบังคมพระศาสดาแล้วประทับ ณ ตี้สมควรแก่พระองค์ พระศาสดาทรงทราบความขุ่นเคืองในพระทัยของพระราชา มีพระพุทธประสงค์จะบรรเทาความขุ่นเคืองนั้น จึงตรัสพรรณนาคุณของฉัตตปาณิอุบาสกว่า มหาบพิตร ฉัตตปาณิอุบาสกนี้เป๋นบัณฑิต ได้หันธรรมแล้วรอบรู้ในพุทธพจน์ รู้จักประโยชน์ บ่ใจ้ประโยชน์ สิ่งตี้ควรและบ่ควร เมื่อพระราชาทรงสดับคุณคาถาของฉัตตปาณิอุบาสกอยู่ พระหทัยก็อ่อนลง ต่อมาวันนึ่งพระราชาประทับยืนอยู่บนปราสาท ทอดพระเนตรหันฉัตตปาณิอุบาสกนั้นกันร่ม สวมรองเท้า เดินผ่านมาทางพระลานหลวง จึงรับสั่งหื้อราชบุรุษเรียกมา อุบาสกหุบร่ม ถอดรองเท้าเข้าไปเฝ้า ยืน ณ ตี้ควรแก่ต๋นแห่งนึ่ง พระราชาตรัสถามว่า ทำไมจึงหุบร่มและถอดรองเท้าเสียเล่า อุบาสกก็กล่าวว่า ข้าพระองค์ทรงทราบว่าพระราชารับสั่งมา รับสั่งหา พระราชาก็ตรัสว่า ท่านเพิ่งรู้วันนี้เองหรือว่าเราเป็นพระราชา อุบาสกก็ตอบว่า ข้าพระพุทธเจ้าทราบมานานแล้ว พระราชาก็ตรัสว่า ทราบมานานแล้ว ถ้ากระนั้นวันก่อนท่านนั่งอยู่ในสำนักพระศาสดา เห็นเราแล้วทำไมจึงไม่ลุกขึ้นยืนรับ อุบาสกก็บอกว่า ข้าแต่มหาราช วันนั้นข้าพระพุทธเจ้านั่งอยู่ในสำนักของพระราชาผู้ยิ่งใหญ่ หากลุกรับพระราชาประเทศราช ก็จะเป็นการขาดความเคารพในพระศาสดา พระราชาก็ตรัสว่า ช่างเถอะอุบาสก เรื่องแล้วไปแล้ว แต่เขาเล่าลือกันว่าท่านเป็นผู้ฉลาดในประโยชน์และมิใช่ประโยชน์ ทั้งในปัจจุบันและอนาคต ท่านรอบรู้ในพระพุทธพจน์ ท่านจะช่วยสอนธรรมแก่พวกเราในวังได้หรือไม่ อุบาสกก็บอกว่า ข้าพระองค์ไม่สามารถทำได้พระเจ้าข้า พระราชาก็ตรัสว่า ทำไม อุบาสกก็บอกว่า เพราะพระมารดาพระราชมณเฑียรมีโทษมาก การทำดีและไม่ดีในราชสำนักเป็นกรรมหนัก พระราชาก็บอกว่า ถ้าคิดอย่างนั้น อย่าคิดอย่างนั้นเลย อุบาสก ท่านอย่าได้นึกถึงวันก่อนที่ไม่ได้ลุกรับเรา เราไม่ถือโทษอะไรเลย อุบาสกก็กล่าวว่า ข้าแต่สมมุติเทพ สถานที่ไปของคฤหัสถ์ก็มีโทษมาก ขอพระองค์ได้โปรดนิมนต์บรรพชิตรูปใดรูปนึ่งมาสอนธรรมเต๊อะ ว่าอั้น พระราชาเสด็จขึ้นแล้วไปเฝ้าพระศาสดาทูลว่า พระนางมัลลิกาเทวีและพระนางวาสภขัตติยา มีพระประสงค์จะเรียนธรรม ขอหื้อพระพุทธเจ้าและพระสงฆ์เสด็จไปสู่ราชนิเวศน์ เพื่อเสวยเป็นเนืองนิตย์ และแสดงธรรมแก่พระมเหสีทั้งสองด้วยเถิด พระศาสดาตรัสว่า การที่พระพุทธเจ้าจะไปเสวยในที่แห่งเดียวเป็นประจำนั้นบ่ควร พระเจ้าปเสนทิโกศลจึงตรัสว่า ถ้ากระนั้นขอหื้อมอบหื้อพระเป็นหน้าที่ของภิกษุรูปใดรูปนึ่ง พระศาสดาทรงมอบหมายหื้อเป็นหน้าที่ของพระอานนท์ วันนึ่งพระศาสดาตรัสถามถึงผลการเรียนธรรมของพระนางตังสองกับพระอานนท์ พระเถระทูลว่า พระนางมัลลิกาเทวีนั้นทรงตั้งพระทัยศึกษาโดยเคารพ ท่องพระพุทธพจน์จนจบโดยเคารพ ส่วนพระนางวาสภขัตติยา พระญาติของพระองค์บ่เฮียนโดยเคารพ คือบ่ตั้งใจ๋เฮียน บ่ท่องวนสวดทยายพุทธพจน์โดยเคารพ พระศาสดาทรงสดับถ้อยคำของพระอานนท์แล้วจึงตรัสว่า อานนท์ ธรรมที่เรากล่าวดีแล้ว ย่อมไม่มีผลแก่ผู้ไม่ตั้งใจเรียน ฟัง ท่อง และแสดง เหมือนดอกไม้ที่สีสวยแต่ไม่มีกลิ่น แต่พระธรรมของเราย่อมมีผลดียิ่งแก่ผู้เรียน ผู้ฟังโดยเคารพ ดังนี้ตรัสพระพุทธภาษิตไว้เป็นเบื้องต้นว่า ยะถาปิรุจิมังปุพพัง เป็นต้น มีนัยยะใดๆ กล่าวมานี้ อันเนี้ยญาติโยมสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมคำสอนสองเรื่องสองรสนี้ ญาติโยมก็ฟังเอามาปรับใจ๊ในก๋านดำเนินชีวิตของเฮาต้านตังหลาย เป็นลำดับไปเนี่ย จะได้เกิดเป็นมงคลในก๋านดำเนินชีวิตของเฮาต้านตังหลาย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย อันนี้เป็นนิทานสอนคิด นิทานสอนใจ๋ ทางแห่งความดีตี้เฮาจ๋ำเป๋นจะต้องสร้าง จะต้องเสริม จะต้องเพิ่ม จะต้องเติมหื้อได้ ความดีคือหนตางเดียวตี้จะนำชีวิตของเฮาหื้อพบความสุข ความสำเร็จ ความเจริญรุ่งเรืองได้อย่างมั่นคง ถาวร เพราะก๋านเดินทางชีวิตผ่านตางแห่งความดี เปรียบเหมือนกับก๋านเดินผ่านหนตางตี้ปราศจากพิษภัยและอันตรายใดๆ อันแอบแฝงซ่อนเร้นอยู่ ย่อมโล่งโปร่งใส จ๋นผ่อหันและรับรู้อย่างชัดแจ้งในความสะอาดปลอดภัย ผ่อหันทิศทางเป้าหมายของชีวิตตี้แน่นอนชัดเจนได้ในตลอดเวลาของก๋านก้าวเดินไปต๋ามทางแห่งความดีนี้ เพราะฉะนั้นญาติโยม ท่านเดินทางด้วยความดีมาเป๋นลำดับแล้ว บางท่านก็เดินทางมาเป๋นเวลาเมินหลายปี๋ เฮาพบดี เฮามีดี เฮาเข้าใจ๋ในสิ่งตี้ดีหรือไม่ ก็จะเกิดเป๋นความเข้าใจ๋ในอรรถในธรรม เมื่อเกิดแก่ตั๋วตนเฮาต้านตังหลาย ทุกสิ่งทุกอย่างก็พยายามทำด้วยใจ๋กล้า คนตี้มีใจ๋กล้าย่อมทำสิ่งตี้ทำได้ยาก เป๋นสิ่งตี้คนอื่นทำไม่ค่อยได้ หรือ สิ่งที่ไม่น่าทำได้อย่างมั่นใจ เช่น คนเช่นนั้นถ้ากล้าทำในสิ่งที่ดีงาม ย่อมได้รับผลสัมฤทธิ์ที่เป็นคุณ ถ้ากล้าทำ เหมือนพระพุทธเจ้าสมัยเป๋นพระโพธิสัตว์เนาะ ในปะฮ้อปารมี 10 ตั๊ดอะ เป๋นอันว่ายน้ำน่ะ ตี้ว่ายน้ำ เปิ้นฮ้องว่าตี้อันว่ายน้ำไป ว่ายน้ำไปก็ไป นางมณีเมขลาถามว่าจะไปไหน มันตึงต๋ายแน่ มันต้องไปกั๋วน้ำสุดฟ้าสุดแผ่นดินน่ะ ในตี้สุดมหาชนกเนาะ มหาชนกก็นางมณีเมขลาเลยไปอุ้มอะ ก็จะว่ายไปเรื่อยๆ ทำหน้าตี้หื้อดี บ่ย่อท้อ บ่ท้อถอย บ่ท้อแท้อะ เอาไปเอามาก็นางเมขลาก็เลยอุ้มออกไปฝั่งเนี่ย ในตี้สุดก็รอดป๊นเนี่ย วิริยะอุตสาหะพากเพียรจ๋นแล้วจ๋นได้ ทำอะหยังหื้อทำจริง เหมือนกำของครูบาเจ้าวัดน้ำบ่อหลวงว่า เยียะอะหยังหื้อมัน เยียะหื้อมันจริงๆ เยียะบ่จริงมันตึงสำเร็จ เนี่ยว่านะ หรือว่าแล้วนั่นน่ะ อย่างเยียะ อย่างเยียะแต๊ จะไปเยียะเยาะเยียะแยะ เยียะเยาะเยียะแยะ แล้วสักเตื้อนะ อันนี้เสนอเพื่อพิจารณา คนที่ใจกล้าแสดงว่ามีความมั่นใจ มีความจริงใจที่จะทำ หรือไม่ก็มีความมุทะลุดื้อรั้น ต้องการเอาชนะถ่ายเดียว โดยบ่คำนึงถึงผลที่ตัวติดตามมา ฉะนั้นจำจะต้องเสี่ยงที่จะทำอะหยังอะหยังลงไปด้วยใจกล้า แต่ความกล้าของคนเฮานั้นบ่มีบ่เต้ากั๋น และมีบ่เหมือนกั๋น บางคนกล้านัก บางคนกล้าน้อย บางคนกล้าในเรื่องอย่างนั้นอย่างนี้เนาะ โดยทั่วๆ ไป เพราะฉะนั้นบางคนเนี่ยกล้าบ่ได้นะ แต่บ่แต๊เนาะ เยาะๆ แยะๆ หายแซ็บนะ แต่พอลงมือทำเข้าแต๊พบปัญหา หนีแถมละ ถอดใจ๋ โอ้ บ่ไหวก้าฮะ อย่างคนมาปลูกนาข้างวัดเนี่ย 2-3 วันตี้ผ่านมาเนี่ย ญาติโยม อาตมาภาพกี่ข้าวงายแล้วก็ไปยื้อเขาพ่อง กี่ข้าวตอนแล้วก็ไปยื้อ ก่อน 4-5 โมงก็ไปยื้อ โอ้ เอา เป๋นจะใดพ่องโยม เฮาก็ถามเปิ้นนะ โอ้ ก็ดีก่ะ ก็ยังว่าลมมันตุ๊ปี ลมเป๋งก๋างขาเนี่ย ดึงตี๋นดึงมือขึ้นมา ปอมได้มันลมแต๊ลมว่าอี้หรอ เอางัวเอาควายไปป่อยก้าอี้หรอ เอารถลงยำก้า เออ มันเป๋นหยังละโยมเนาะ ถ้าบ่ไหว แต่ว่านี่เกือบเป๋นลมเนาะ ถ้าจะบ่ไหววันนี้ขอพักเหียก่อน ยั้งเหียก่อนนี่เนาะ ปากั๋นยั้งหมด 5 โมงปากั๋นปิ๊กบ้านสดๆ อะ วันนี้ก็นึกว่าบ่มา ก็มันเป๋นแฮปปี้แล้วเนาะ เพราะฉะนั้นบางอย่างมันบ่แน่นอนหรอก นาเขาก็มาปลูกกู้ตี้กู้ปี๋นะ แต่ว่านี่เปิ้นปลูกในเขตของวัดตี้ใก้ๆ วัดเนี่ย อันเนี้ยเป๋นส่วนนึ่ง กล้าบ่กล้า มันลมเนาะ เปียงก๋างขา เพราะถ้าแม่ญิงเนี่ย สามสี่คนเอา แล้วก็ตั๋วตุ้ยเนี่ย อ้วนเนี่ยเนาะ สมบูรณ์นี่เต๊อะ บ่ใจ้อ้วน บ่ใจ้ว่าตุ้ย เปิ้นเป๋นคนสมบูรณ์เนาะ เพราะฉะนั้น ญาติโยมสาธุชน สิ่งตี้ตั้งใจ๋ทำนั้นน่ะ เป๋นเรื่องดี บ่ใจ้เรื่องเสียหาย ลักษณะเช่นนี้แสดงว่าบ่กล้าแต๊ แม้แต่ตั๋วเฮาเองก็เช่นเดียวกั๋น เป๋นคนเช่นนั้นเหมือนกั๋น หากมีใจ๋กล้าฮึกหาญ ลงมือทำไปแล้ว ฮู้ได้ว่าเป๋นเรื่องผิด เป๋นเรื่องทุจริต เป๋นเรื่องบ่ดี สร้างความบ่ดีเดือดร้อนแก่คนอื่นน่ะ กลับได้สติคืนมา กลับตั๋วกลับใจ๋ เลิกทำต่อไป อย่างนี้นับว่าเป๋นกุศลมหาศาลน่ะ เป๋นกุศลมหาศาล ทำหื้อเฮาต้านตังหลายได้ฉุกคิดพิจารณา ว่ามันบ่ดีเฮาก็บ่ทำนะ มันดีเฮาก็ทำกั๋นต่อไป อย่างนี้นับว่าเป๋นกุศลอย่างสูง และอย่างแรงตวย ความบ่กล้าเช่นนี้บ่เสียหาย หากมีแต่คุณ ต้านยกย่องสรรเสริญ มีความกล้าอย่างนึ่งตี้คนเฮาบ่ค่อยจะได้ทำ หรือบ่กึ๊ดตี้จะทำ เพราะอะหยัง เพราะเป๋นความกล้าอันยากตี้จะทำได้ ความกล้าก็คือกล้าสละชีวิตอะ ความกล้าสละชีวิตหมายถึงกล้าเสี่ยงทำหื้อ ทำโดยเอาชีวิตเป๋นเดิมพัน หากถูกก็ถูกไปเลย หากผิดก็ผิดบ่รอดนะ ความกล้าเสี่ยงเช่นนี้ต้องใจ๋ถึงแต๊ๆ ญาติโยมต้านผู้ฟังตังหลาย ผ่อหันประโยชน์แต๊ๆ จึงกล้าเสี่ยงกล้าทำ ตั้งใจ๋ทำ บ่กั๋ว แม้จะต้องต๋าย หากผิดพลาดยิ่งเป๋นความกล้าตี้จะทำเพื่อปู๋จาพระพุทธ พระคุณของผู้มีพระคุณ ความดี ยอมต๋ายแตนได้ ยิ่งเป๋นเครื่องแสดงถึงจิตใจ๋ตี้กล้าแข็ง เด็ดเดี่ยว มุ่งมั่น จริงจังในคุณงามความดี เพื่อสละชีวิตทำเช่นนั้นไปแล้ว ส่วนใหญ่มักจะบ่พลาดหวัง ได้รับประโยชน์เป็นอานิสงส์อย่างเหลือเชื่อ สมัยพุทธกาลก็มีคนที่ยอมสละชีวิตปู๋จาพระคุณพระพุทธเจ้าโดยแลกกับความปลอดภัยและความเป็นอยู่ของตัวเอง ว่าหากทำอย่างนี้ก็อาจจะถูกประหาร อาจจะถูกจำคุก หรืออาจจะถูกเนรเทศก็ยอมนะ เพราะหันว่าจักได้รับโต้ษเพียงชาติเดียว แต่การปู๋จาพระพุทธเจ้าย่อมมีอานิสงส์มาก อานิสงส์หลาย อานิสงส์มหาศาล อำนวยอวยสุขในหลายสถาน ในหลายภพหลายชาติ จึงตัดสินใจเลือกทำสิ่งที่เป็นการปู๋จาพระพุทธคุณของพระพุทธเจ้า และอานิสงส์ก็เกิดแก่ผู้ทำอย่างมหาศาลแต๊ๆ ทั้งโทษที่กึ๊ดว่าจะได้รับก็บ่ได้มี บ่ได้เกิด เป๋นไปได้อย่างนี้เพราะว่าความเป๋นคนใจ๋กล้า ย่อมเสียสละชีวิตถวายเป๋นพระพุทธปู๋จา คนที่ทำดีได้ด้วยใจ๋กล้าเช่นเนี้ย คือนายสุมาณะมารการ คนสมัยพระพุทธเจ้า เรื่องของเขาเป๋นเรื่องที่สมควรที่จะบันทึกจารึกไว้ในคัมภีร์ว่า ในเมืองราชคฤห์มีช่างทำดอกไม้คนนึ่งจื้อสุมาณะ ทำหน้าตี้เป๋นนายมารการ ประจ๋ำราชสำนักของพระเจ้าพิมพิสาร ต๋อนเจ๊าทุกวันเขาจะจัดหาดอกมะลิไปถวายพระเจ้าพิมพิสาร วันละ 8 ทนาน และได้ค่าจ้างวันละ 8 กหาปณะ ในต๋อนเจ๊าวันนึ่ง ขณะตี้เขานำดอกมะลิเดินเข้าเมืองไปเพื่อถวายพระเจ้าแผ่นดินต๋ามปกติ พระผู้มีพระภาคเจ้าเสด็จออกบิณฑบาตไปต๋ามถนน พร้อมทั้งพระสงฆ์ทั้งปวงจ๋ำนวนมาก ทรงเปล่งพระฉัพพรรณรังสี รอบพระวรกายด้วยพระพุทธานุภาพยิ่งใหญ่ ด้วยพระพุทธลีลาอันยิ่งใหญ่ ความข้อเท็จจริง บางครั้งสมเด็จพระผู้มีพระภาคเจ้าเมื่อเสด็จออกบิณฑบาต จะทรงเปล่งพระรัศมีฉัพพรรณรังสีไปด้วย เช่นอย่างตี้เสด็จไปเมืองกบิลพัสดุ์ บางครั้งพระองค์ทรงปิดพระรัศมี เสด็จไปต๋ามธรรมดา เหมือนภิกษุทั่วไป อย่างเช่นเสด็จไปพบกับองคุลิมาลโจ๋ร แม้ในวันนั้นก็ทรงเปล่งรัศมีเข้าไปในเมืองราชคฤห์ นายมารการได้หันพระสัมมาสัมพุทธเจ้าผู้ทรงพร้อมมูลด้วยมหาปุริสลักษณะ งดงามด้วยพระสิริอนุพยัญชนะ 80 ประก๋าน จิตใจ๋เลื่อมใส กึ๊ดว่าเขาควรปู๋จาพระพุทธองค์ด้วยอะหยังดี เมื่อบ่หันสิ่งอื่นนอกจากดอกมะลิตี้ตนถืออยู่ จึงกึ๊ดปู๋จาดอกมะลิเหล่านั้น และก็กึ๊ดว่าดอกมะลิเหล่านี้เป๋นดอกไม้สำหรับบำรุงพระราชาเป๋นประจ๋ำ ถ้าเฮาปู๋จาพระพุทธเจ้าเสียแล้ว พระราชาก็จะบ่ทรงได้รับดอกมะลิในวันนี้ เมื่อเป๋นดังนี้ พระองค์ทรงอาจจะจองจ๋ำเฮาพ่อง หรือฆ่าเฮาเหียพ่อง เพราะเฮาบ่ได้ทำต๋ามหน้าตี้ หรือบ่อย่างนั้นก็จะเนรเทศเฮาไปอยู่ไก๋สุดไก๋อยู่ในพื้นพิภพทั่วจักรวาลปู้นน่ะ สุดขอบจักรวาลปู้นน่ะเนาะ กึ๊ดแล้วก็ลังเลใจ๋ ในตี้สุดก็ตกลงใจ๋ปู๋จาพระพุทธองค์ ยอมสละชีวิต พระเจ้าแผ่นดินจะลงโต้ษอย่างใดก็ยินยอม มากึ๊ดว่าพระเจ้าแผ่นดินกับพระราชทานเงินหื้อแก่เฮา ก็จะพระราชทานพอเลี้ยงชีพในปัจจุบันเต้าอั้น แต่ก๋านปู๋จาพระพุทธเจ้าอาจจะเป๋นไปเพื่อประโยชน์เกื้อกูล เพื่อความสุขความเจริญแก่เฮาในหลายโกฏิกัปทีเดียว เมื่อตกลงใจ๋แล้วก็ร่าเริงเบิกบานใจ๋ รีบเข้าไปหาพระพุทธองค์ แล้วปู๋จาด้วยดอกมะลิเหล่านั้น ก็ตี้ต้องถวายพระ เพราะเกรงว่าหากบ่มัวกึ๊ดจ๊าไป จิตเลื่อมใสอาจจะแปรเปลี่ยนเป๋นอื่นไปก็ได้ อันเนี้ยนับว่าเป๋นความฉลาดของนายมารการ เพราะปกติจิตของคนมักจะแปรเปลี่ยนได้ง่าย อาจจะออกจากบ้านเสีย มีศรัทธาอยากจะทำบุญเต้นๆ วิดวิดวิ่งวิ่งเนาะ แต่พอหันอะหยังบ่ถูกใจ๋ ได้ยินอะหยังบ่ถูกหูเนาะ บ่เข้าหูเข้าน้อย ยังบ่ตันได้พิจารณารอบคอบเลย ศรัทธาตกเหียแล้ว จะไปทำบุญอยู่แต๊ๆ โอ้ บ่ไป บ่ไป ปิ๊ก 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 นี่นะ จะไปวัดนั้นมัน โอ้ บ่ไป ปิ๊ก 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 บ่ใจ้เข้าท่า บ่ว่าเป๋นเรื่องอะ เนี่ย หรือเกิดเสียดายขึ้นมาเสียแล้ว อย่างนี้ก็มีอยู่ ถามว่านายมาลาการผู้บูชาพระพุทธเจ้าด้วยดอกมะลิอย่างใด เพราะเป๋นคนฉลาดในก๋านจัดดอกไม้ นายมาลาการเนี่ยนะ จึงได้โยนดอกมะลิสองกำขึ้นไปบนพระเศียรของพระบรมศาสดาก่อน ดอกไม้เหล่านั้นก็กลายเป๋นเพดานอยู่บนพระเศียร แล้วโยนไปทางพระหัตถ์ขวาสองกำ พระหัตถ์ของสองกำก็ ทั้งสี่กำนี้ก็กลายเป๋นกรอบล้อมพระวรกาย เขาโยนไปในด้านพระปฤษฎางค์แหมสองกำ เพื่อเป๋นฉากหลัง ดอกมะลิแปดทะนานแปดกำได้แวดล้อมพระบรมศาสดาอย่างลงตั๋วและสวยงาม มีช่องเพียงเมื่อเสด็จพระพุทธดำเนินได้โดยสะดวกเท่านั้น และดอกไม้เหล่านั้นก็บ่ได้หล่นหรือแตกแยกกั๋นได้ โดยได้เลื่อนลอยโดยสะดวก ได้เลื่อนลอยไปต๋ามพระบรมศาสดา ซึ่งทรงเปล่งพระราชพัณณรังสี ฉัพพัณณรัศมี หกรังสีตลอดเวลาตี้เสด็จบิณฑบาต ประชาชนชาวเมืองตี้ได้หัน ว่าประเทศไทยน่าซื่อต๋าซื่อเนาะ ประชาชนชาวเมืองได้หันสตางค์ก็ส่งเสียง ได้หันสตางค์ ได้หันของหยังก็ส่งเสียงสาธุการโมทนาติดต๋ามชื่นชมกั๋นทั่วหน้า พระบรมศาสดาเสด็จพระพุทธดำเนินโดยอาก๋านนั้นไปต๋ามถนนหนตางต่างๆ เพื่อประชาชนได้หันกั๋นทั่วถ้วน เมื่อเสด็จผ่านไปทางไหน ผู้คนตังหลายทั้งชายและหญิง ต่างก็นำอาหารออกมาใส่บาตรกั๋นต๋ามด้วยศรัทธาตี้จะจัดหามาได้ นับเป๋นภาพมหัศจรรย์ นับเป๋นภาพ ประชาชนฮู้แล้วว่าเป๋นภาพมหัศจรรย์ เป๋นภาพตี้บ่อาจจะหันได้ในทุกตี้ตี้เสด็จพุทธดำเนิน จึงถือว่าเป๋นเรื่องอันเหลือเชื่อว่าจะได้เกิดขึ้นแล้วตี้เมืองสาวัตถีในครานั้น สรีระของนายมาลาการเต็มเปี่ยมด้วยปีติอิ่มใจ๋เบิกบานใจ๋ ได้เข้าไปอยู่ในพระรัศมีพระวรกายของพระพุทธองค์สักพักนึ่งจึงกลับบ้าน เมื่อกลับเถิงบ้านได้เล่าเรื่องตี้ตนได้ทำหื้อภรรยาฟัง เพื่อนางจะได้ชื่นชมอนุโมทนา เสียงผู้คนอื้ออึงติดต๋ามพระพุทธองค์ยังคงมีอยู่บ่ขาดสาย และกล่าวว่าพระราชาจักฆ่าจักจ๋ำคุก หรือจักเนรเทศอย่างใดก็ยอมแล้ว แต่ภรรยาของนายมาลาการเป๋นคนโง่เขลา บ่มีศรัทธาในพระพุทธเจ้า บ่เลื่อมใสในปาฏิหาริย์ตี้เกิดขึ้นบนถนนต๋ามตี้สามีเล่า ได้ยินเรื่องเจ๊าเข้าแล้วก็ก่นด่าเขาอย่างสาดเสียเทเสีย ว่าบ่น่านำทำอย่างนี้เลยเนาะ เพราะเป๋นก๋านฆ่าตั๋วต๋าย และทำหื้อครอบครัวเดือดร้อน ครั้นแล้วก็ปาลูกๆ ไปยังพระราชวัง เพื่อจะเข้าเฝ้านะ เพื่อจะเข้าเฝ้าพระเจ้าอยู่หัว เมื่อได้รับโอวาทแล้วก็เข้าไปถวายบังคม แล้วกราบทูลเรื่องราวหื้อทรงทราบ สุดท้ายได้กราบทูลว่าตนได้ด่าว่าเขาแล้วว่าทำไมบ่ควร เป๋นก๋านหมิ่นพระบรมเดชานุภาพ และได้ตัดขาดจากเขาแล้ว นางกราบทูลดังนี้ด้วยความคิดว่าตนและลูกๆ บ่ได้หันด้วยกับสามี และบ่ได้มีส่วนร่วมในก๋านทำความผิดครั้งนี้ จึงบ่สมควรตี้จะได้รับโต้ษอันใดจากพระราชา และเพราะบ่ได้เกี่ยวข้องกั๋น ซึ่งเป๋นความคิดเห็นและเป๋นก๋านกระทำตี้หันแก่ตั๋วอย่างยิ่งของผู้เป๋นภรรยา พระเจ้าพิมพิสารทรงเป๋นอริยสาวกระดับโสดาบัน ถึงพร้อมด้วยศรัทธาตี้บ่คลอนแคลน เมื่อฟังนางกราบทูลแล้วก็ทรงดำริว่านางเป๋นคนโง่เขลาหันแก่ตั๋ว และบ่จริงใจ๋กับสามี ก็จะทรงรับฟังแต่อย่างปกติ เมื่อนาง กราบทูลจบแล้วก็ทรงทำหื้อเป๋นกริ้วในมาลาการ แล้วรับสั่งหื้อนางออกไป จากนั้นทรงรีบเสด็จไปเฝ้าพระพุทธ ทรงรีบเสด็จไปเฝ้าพุทธเจ้า ซึ่งเสด็จอยู่บนถนน ถวายบังคมแล้วเสด็จตามพระพุทธองค์ไปตลอด พุทธองค์เสด็จไปตางประตู๋พระราชวัง ผ่านพระลานหลวง พระเจ้าพิมพิสารจึงทูลนิมนต์หื้อเสด็จเข้าไปในพระบรมราชมณเฑียร เพื่อถวายภัตตาหารแด่พระบรมศาสดา ทรงมีพระพุทธประสงค์จะประทับตี้ลานหลวง ท้าวเธอจึงรับสั่งหื้อพวกบุรุษตั้งปรำขึ้นโดยทันที แท้ที่จริงพระพุทธเจ้าทรงมีพระพุทธประสงค์จะประกาศคุณงามความดีของนายมาลาการ ตี้หื้อปรากฏแก่มหาชนในตี้นั้นๆ โดยปกติอยู่แล้ว อันเกิดเปิดเผยกว้างขวาง เช่น พระลานหลวง เพราะพระพุทธเจ้าตังหลายเท่านั้นย่อมอาจจะแสดงคุณงามความดี คุณงามความดีของคนตังหลายหื้อปรากฏได้อย่างกว้างขวาง ส่วนคนตี้ทั่วไปแม้จะมีจิตใจ๋งดงาม เมื่อกล่าวคุณงามความดีของคนอื่นมักจะออมกำอู้ กล่าวเพียงสั้นๆ พอหื้อทราบกั๋นเต้าอั้น เมื่อปรำพร้อมแล้ว พระเจ้าอยู่หัวทรงอังคาสพระพุทธองค์และพระสาวก หื้อทรงเสด็จภัตตกิจ แล้วพระพุทธองค์ได้ตรัสอนุโมทนาคาถา ชื่นชมยินดีบุญบารมีของนายมาลาการอย่างตี้กว้างขวาง เป๋นเครื่องดึงดูดศรัทธาและความพึงพอใจ๋ จะทำความดีเหมือนนายมาลาการ หื้อเกิดขึ้นแก่มหาชนตี้ชุมนุมกั๋นอยู่ ณ ตี้นั้นแล้วเสด็จปิ๊ก หรือเสด็จกลับนะ จากนั้นพระเจ้าพิมพิสารได้ตรัสชมนายมาลาการว่า ตี้ได้ปู๋จาพระพุทธองค์ไปนั้น เท่ากับเสียสละชีวิตปู๋จาพระพุทธเจ้า จื้อว่าเป๋นมหาบุรุษโดยแท้ แล้วก็พระราชทานของตี้สมควรแก่เขาอย่างละแปด ก็คือ จ๊าง ม้า ทาส ทาสี เครื่องประดับใหญ่ เครื่องหญิงตี้นำมาจากตระกูลเนาะ ชาติตระกูลบ้านส่วยแปดตำบล และเป๋นเงินแถม 88,000 กหาปณะโตย ในต๋อนเย็นพระสงฆ์ได้รับสนทนากั๋นในโรงธรรมสภาว่า ก๋านกระทำของนายสุมาณะน่าอัศจรรย์ เขาสละชีวิตเพื่อพระพุทธเจ้า ทำก๋านปู๋จาด้วยดอกไม้ แล้วได้รับพระราชทานสิ่งของมีค่าอย่างละแปดในขณะนั้นเอง น่าอนุโมทนา พระบรมศาสดาเสด็จไปยังธรรมสภานั้น ตรัสถามเรื่องตี้พระสงฆ์สนทนากั๋น ครั้นทรงทราบแล้วได้ตรัสว่า อย่างนั้นแหละภิกษุตังหลาย เมื่อบุคคลทำกรรมอันใดแล้ว บ่มีความเดือดร้อนในภายหลัง มีแต่ความโสมนัสชื่นชมยินดี เกิดขึ้นทุกกรณีตี้ระลึกถึงกั๋น ถึงกรรมอันเห็นปานนั้น อันบุคคลควรทำโดยแท้ สมดังตี้พระพุทธเจ้าตรัสเป๋นพระคาถาว่า ตัญจะกัมมังกะตังสาธุ ยังกัตวานานุตัปปะติ ยัสสะปะตีโตสุมโน วิปากังปะฏิเสวะติ แปลว่าบุคคลทำกรรมใดแล้วย่อมบ่เดือดร้อนในภายหลัง และเป๋นผู้เอิบอิ่ม มีใจ๋ยินดีชื่นชมอนุโมทนา ได้เสวยผลของกรรมใด กรรมนั้นแลอันบุคคลทำแล้วเป๋นกรรมดี ตัสมาสาธโว ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมคำสอนในทางพระพุทธศาสนา ตั้งแต่ต้นรายการเถิงท้ายการ ก่อนจะเถิงท้ายๆ รายการ ก็จะได้เปิดสายหน้าไมค์หื้อญาติโยม เสร็จจากก๋านเปิดสายหน้าไมค์แล้ว ก็จะได้ปาญาติโยมสังวาสสวดสาธยายพุทธคุณ ธรรมคุณ สังฆคุณ ผายแผ่ใยบุญ แล้วก็อาราธนาเอาคุณหลวง คุณพ่อ คุณแม่ คุณครูบาอาจารย์ และญาติโยมก็คงจะได้เข้าสู่นิทราเป๋นลำดับไป ช่วงนี้ได้ดำเนินรายการช่วงตี้สองมาแล้ว ญาติโยมฟังแล้วเป๋นจาใดในเรื่องของ ธรรมบรรยายนะ เพราะฉะนั้นขอให้ท่านตังหลายตี้ญาติโยมสาธุชนโทรเข้ามาเนาะ 086-187-5325 086-187-5325 ถ้ายังบ่หลับเนาะ ช่วงตี้สองเป๋นธรรมบรรยาย ช่วงแรกเป๋นเรื่องของธรรมเตสนา เรื่องหมู่หินเนาะ มีปี้น้องศรัทธาหลายคนโทรเข้ามากั๋น ช่วงแรกๆ ก็เป๋นต้นว่าหลายสายเนาะ แม่น้อยสันก๋ำแพงก็ดี โทรกั๋นเข้ามาแล้วก็ถือว่าเป๋นก๋านหื้อก๋ำลังใจ๋กั๋นส่วนนึ่ง แม่น้อยสันก๋ำแพง แม่นวล ดอนชัยป่าแดด แม่ทองใบบ่อสร้าง โยมบ้านล้อง โดนบ้านล้องต้นขาม แม่จันปอง ละออพงดอนเนาะ อันโทรเข้ามากั๋นคนละสายละสาย แม่จันปอง แม่ยอด ดอยสะเก็ดนะ อันนี้ก็ถือว่าญาติโยมเป๋นกัลยาณมิตร โทรเข้ามาเป๋นก๋ำลังใจ๋ นึ่งสายนึ่งศรัทธา ทั้งนี้ทั้งนั้นก็ถือว่าภาคกลางคืนนั้นบางคนบางท่าน ต๋อนก๋างวันนี่ก็อาจจะทำก๋านทำงานกั๋นมาเนาะ สิ่งละอันพันละน้อยตี้นำมาสาธกยกหื้อญาติโยมได้ยินได้ฟังแล้ว ก็เป๋นส่วนนึ่งตี้ทำหื้อเฮาต้านตังหลายมีอาหารใจ๋เนาะ ทุกคนมีภาระและหน้าตี้ตี้รับผิดชอบ ส่วนใดดีเฮาก็ทำกั๋นไป ในตางพุทธศาสนา กำสอนในตางพระพุทธศาสนาเปิ้นก็กล่าวสอนหื้อเฮาเอาไว้ว่า ได้ละชั่ว ได้ทำดี ได้ทำจิตใจ๋หื้อใสๆ นะ ใสด้วยความจริง ใสด้วยความจริงใจ๋ จริงจัง จริงแท้ บทใดบทนึ่งตี้เฮาต้านตังหลายฮู้เข้าใจ๋แล้วก็เป๋นสัจธรรมตี้เกิดขึ้น แม่บัวพัด โทรเข้ามาใหม่เนาะ 086-187-5325 มาแม่บัวผัด เวียงกุมกามเนาะ โทรเข้ามาใหม่เนาะ 086-187-5325 สิ่งต่างๆ นี้ถือว่าทุกคนทุกท่านมีสิ่งละอันพันละน้อยเกิดขึ้นกับจิตใจ๋ ชีวิตเฮานี้เปิ้นบอกว่าเปรียบเหมือนหนังสือ ว่าชีวิตคน คนเปรียบเทียบหนังสือ ทุกวันคือสื่อหน้าใหม่ชี้ให้เห็น เปิดอ่านไปในเรื่องราว ข่าวประเด็น อาจจะเน้นดีที่เด่นบ้างเป็นบางคราว ทุกต้นเดือน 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 ท่านเปรียบเทียบบทใหม่ เรื่องอะไรยังไม่คล่องต้องสะสาง ที่แล้วมาถ้าคุ้นคิด ถ้าคุ้นคิดเหตุผิดทาง รีบหนีห่างอย่างยิ่งเป็นสิ่งเลว ส่วนทุกปีที่จัดเป็นอ่านเล่มใหม่ ที่ผ่านไปหากไร้ค่าคว้าน้ำเหลว สิ่งเก่าๆ เน่าเฟะเละเหมือนเจล ผลนั้นเพลวอีเมลเปรียบเทียบครับ เทียบลบเคลียร์ เราเปิดอ่านผ่านจบแล้วเป็นแนวคิด สิ่งที่ผิดอย่าติดค้างทางใจเสีย คือบทเรียนเวียนวนสอนไม่อ่อนเพลีย เลิกละเหี่ยไกล่เกลี่ยพัน ปล่อยมันไป ไว้พรุ่งนี้ดีกว่าอย่าคิดมาก สิ่งหลายหลากยากง่ายคลายสงสัย ได้เรียนรู้ดูเพิ่มเสริมแรงใจ คือเล่มใหม่ให้เปิดอ่านผ่านเข้ามา จะลำบากยากเข็ญเป็นหมดห่วง หายหนักหน่วงช่วงชีวิตคิดศึกษา ผ่านไปแล้วเกิดแนวทางเคลียร์ส่างซา อ่านตำราพาใจให้แกร่งเอง อันนี้เป๋นสัจธรรมตี้บัณฑิตผู้รู้กล่าวเอาไว้ ก้อนไก๊เอามาอู้หื้อญาติโยมสาธุชนได้ฟัง น้ำธรรมกำสอนตี้ได้อู้ได้จ๋า ได้อธิบายก็เป๋นส่วนนึ่ง ก้อนไก๊เอาไปไตร่ตรองพินิจพิเคราะห์ อันใดตี้มันดีเฮาก็ทำกั๋นต่อไป บางเตื้อเฮาอยู่กับคนจ๋ำนวนนัก คนนั้นก็ว่านั้น คนนี้ก็ว่านี้ คนดีก็มากหลาย คนฮ้ายก็มากนัก สารพันสารพัด เฮาจะหื้อถูกใจ๋ไปเหียหมดก็เป๋นไปบ่ได้ เฮาจะชอบใจ๋ไปเหียหมดก็บ่จะ ก็บ่ได้ เหมือนอาหารตี้ญาติโยมมาทำบุญ บ่ว่าจะเป๋นงานเข้าพรรษา ออกพรรษา เดือนจี ปี๋ใหม่ บางเตื้อก็เขาว่านะ เขาว่า เขาหาว่าเนี่ย จึงมีกำกล่าวของบัณฑิตท่านกล่าวว่า เขาหาว่าเราไม่ดีอย่างนั้น ไม่ดีอย่างนี้ เขาหาว่าเราเป็นอย่างนั้น เป็นอย่างนี้ ถ้าเขาไม่เหนื่อย หรือมีเวลานัก ก็ปล่อยให้เขาหาไปเถอะนะ ให้เราอยู่เฉยๆ นะ ไม่ต้องไปเหน็ดไปเหนื่อยใจหากับเขาหรอก เสียเวลาทำมาหากินเราเปล่าๆ เนี่ย เนี่ยเขาว่าเอาห้าหารนะ ทีนี้เปิ้นว่า ปริญญาชีวิต พลาดผิดเป็นครู ศัตรูเป็นอาจารย์ อุปสรรคเป็นการบ้าน ปัญหานั้นคือข้อสอบ ขอให้สอบผ่านทุกคนเนี่ย เป็นต้น อ้าว เจริญปอน เจริญปอน แม่น้อยพัชรี กราบนมัสการเจ้า พระอาจารย์ประสิทธิ์ ฟังเข้าใจ๋อยู่ดีเนาะ เจ้า ฟังอยู่เจ้า บ่ได้หลับ มันยังบ่หลับเตื้อ ฟังอยู่เจ้า ส่วนมากนี่ช่วงปลายๆ นี่จะแผ่วแล้วโดยมากนะ เจ้า โอ้ เนี่ย วันนั้นตี้ไปอันน่าน โยมแม่นี่ดีใจ๋ขนาดเลยท่าน เพราะนาทีทองแต๊ๆ ก็ไปเอาซองไปหาแม่มะลิวัลย์น่ะ เจ้า แล้วก็พอดีแม่มะลิวัลย์ว่า จะไปก็อย่าปิ๊กมาบ้าน ปิ๊กมาบ้านลูกสาวว่าแม่ใค่ไปก็ไปเต๊อะ โอ้ ดีใจ๋ขนาดเลยเจ้า แล้วลูกสาวบ่ได้ไปนี่ บ่ได้ไปเหรอ ลูกสาวหยุดก๋านพอดีอะ มันเป๋น เมื่อวาน โอ้ เป๋นบุญของโยมแม่แต๊ๆ เลย ตี้ได้ไปกิ๋นไปตานโดยท่านอาจ๋ารย์โดยอะเจ้า ได้ไปวัดกุงแล้วยัง บ่ โยมแม่บ่เกยไปกำเตื้อนะเจ้า เป๋นครั้งแรกแต๊ๆ เจ้า เข้าไปแอ่ววัดกุงก็ม่วนนะ ของเก่าของเคื่อนนักเนาะ เจ้า ตี้เปิ้นถ่ายรูปถ่ายหยังกั๋นหั้นนะ เจ้า ปล่อยหื้อจั่วโมงก่อเหรอ ได้แอ่วจ๋นอิ่มใจ๋แต๊ๆ เลยเจ้า เจ้า เจ้า โมทนาตวยเน่อ เจ้า เจ้า ฟังอยู่นะเจ้า เจ้า เจ้า กราบนมัสการเจ้า เจ้า โยมป้อแป้ริมแฟนพันธุ์แท้เนาะ เจริญปอน นมัสการครับ ผมแฟนพันธุ์แท้ครับ อ้อ คนแฟนพันธุ์แท้ทุกรายก๋านเลย ครับ แน่นอนครับ 96 ก็ได้ยินนะ 104 ก็ได้ยิน ครับ แน่นอนครับ เนี่ย แฟนพันธุ์แท้แต๊ๆ เนาะ ครับ ครับ ผมบ่หลับบ่นอนแต๊เหรอ ผมบ่นอน ผมนอนดึก เนี่ย ก๋านก็แก๊กก็แก๊กไปอยู่เนาะ เออ เนี่ยก็ผมบ่ได้หลับ ผมนอนดึกเลยครับ แม่เจ้า นอนตี 3 ปู๊นครับ ขายของก่ะ เออ บ่ขายครับ มันอยู่บ่ได้แต๊ครับ นึกว่ามีภารกิจธุรกิจค้าขายไง อ๋อ อยู่ มันมีแม่วันครับ มีแม่วันเนาะ ครับ ตื่น หลับตี 3 แล้วตื่นกี่โมงอะ ตื่นนั้นเมื่อเจ๊าน่ะครับ ตื่นสัก 8 โมงนี่ครับ ก็พอดีอยู่เนาะ ครับ ครับ เป๋นฟังรายก๋านนี่ก็เป๋นก๋ำลังใจ๋หื้อป้อเหมือนกั๋นเน่อ ผมก็เป๋นก๋ำลังใจ๋หื้อท่านนะครับ ครับ เหมือนกั๋น โมทนาเน่อ ครับ นมัสการครับ ปอนป้อแม่ริมเปิ้นฟังรายก๋านอยู่เป๋นประจ๋ำเนาะ อันนี้ท่านนั้นก็ถือว่าก๋ำลังใจ๋เป๋นสิ่งอย่างนึ่ง แม้กระทั่งสิงสาราสัตว์ ตี้เป๋นสัตว์เดรัจฉาน โคนันทวิสาร มันได้ยิน มันได้ฮู้กับเจ้ามัน เจริญปอนแม่บัวพัด ไหว้สาเจ้า เออ ปิ๊กลูกลี่มาแล้วก่ะ เออ แม่ไปนอนสองคืน แม่มึนแล้วเหรอ มา ไปนอนสองคืนบ่ได้ นึกว่าอยู่ลี่อยู่ไกลน่ะ เออ บ่อยู่ แม่หลายวันแล้ว เจ้า เจ้า ไปนอนสองคืนบ่ได้ ไปนอนบ้านแม่ ไปเลี้ยงผิดแม่พ่อง ไปแต่งควันพ่องจ้ะ เจ้า แม่หมดมือ ฟังแม่ ลูกมันก็มีเกิดอยู่โรงพยาบาล ได้หลานบ่าวอะ หลานสาวแม่ญิง ได้ 2 ปีแล้วนะ ได้ 2 ปี เจ้า เจ้า ขี้ไห้นะ เจ้า ขี้ไห้ เป๋นก๋ำลังใจ๋หื้อแม่เหมือนกั๋นเน่อ เจ้า เจ้า เป๋นก๋ำลังใจ๋หื้อท่าน โอ้ย เจ้า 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 อ้าว แม่บัวพัดเปิ้นไปลี่มาแว่ทำบุญวันนั้นน่ะ หลายอย่าง ทำของตี้เปิ้นทำด้วยฝีไม้ลายมือของเฮาเนาะ เอาละ ญาติโยมสาธุชน อ่ะ มาแถมสายเนาะ ปี้หนานสารภี ปิดท้ายแล้ว ครับ ครับ แนบใต้ไหว้สาท่านพระคุณเจ้าครับ ขอถวายก๋ำลังใจ๋หื้อท่านเจ้าแต๊เน่อ ตี้ได้ รรมบรรณาการ ในเวลาค่ำยามคืนก่อนได้หลับได้นอนนะครับ ถ้าค่ำชั่วโมงตี้สองก่อนสุดท้ายนี่มัน โดยมากนี่ข้อยจะหลับหลายหมด อ๋อ ผมหลับดึกครับ ว่าพอใก้ 11 โมง ว่าฟังตั้งแต่ธรรมเมืองละ โอ้ ธรรมหมู่หินนี่ก็ดี แต่ธรรมเปิ้นเอามาเขียนใหม่ก็ว่าได้นะครับ หมู่หิน มันเป๋นฉบับของอินสม ชัยชมพู เจียงฮายปู้นน่ะ อ๋อ บ่เกยได้ยิน บ่เกยได้เทศน์ เกยได้ยินครับ แต่ว่าเปิ้นก็ดีเนาะ เปิ้นเขียนภาษาอย่างจัดดีอะครับ พระเณรรุ่นใหม่ถ้าอ่านบ่ตี๋คำเมืองบ่แตกมันก็บ่ม่วนน่ะ เออ แม่นครับ โอ้ อันนี้ท่านพระคุณเจ้าน่าเป๋นห่วงนะ ละอ่อนรุ่นใหม่ คือเขาบ่ใค่อู้เมือง อู้เมืองบ่ใค่ชัดครับ เวลาเทศน์ธรรมมันเลยเป๋นจะเหลี่ยมจะเกี่ยมไปอะครับ ของใผ มันเป๋นของใผ ของใผไปหั้นน่ะ แม่นครับ มันอู้บ่ใค่ชัดครับ เวลามันเทศน์มันก็เลยเป๋นใค่เมืองใค่ไทยสูง ละอ่อนมาบ้าน อันนั้นเปื้อนใผ เฮาบ้านเฮานี่ว่าเปื้อนใผอะ ครับ เขาถามว่า อันนั้นเปื้อนใผ อันนี้ของใผนะแม่ อันนี้ของใผนะ ป้อเป๋นของใผไปหั้นน่ะ มันบ่ใค่ถูกอันอักขระไปหั้นนะครับเนาะ ฟังแล้วบ่ค่อยไพเราะหูนะ ครับ แหมอย่างมันบ่ได้เฮียนตั๋วเมือง แต่รุ่นใหม่เนาะ ไปต๋ามสมัยไปนะครับเนาะ เฮาก็บ่ฮู้ว่าใดครับ ก็ฟังไว้ฮะ ต้านเจ้าอู้เถิงว่าอันพระเณรรุ่นใหม่เปิ้นเทศน์นะ ก็ โอ้ เขาน่าเป๋นห่วงกำเมืองของเฮาเนาะ วรรณกรรม โอ้ ยอดเยี่ยมของนักปราชญ์แต๊ๆ นะครับ เนี่ย เปิ้นรจนาเขียนไว้ คนละอ่อนรุ่นใหม่เขียนตั๋วหนังสืออย่างเปิ้นนั้น หื้อผ้าข้ามน้ำเนี่ย มันมีหัว มันบ่ได้คัดไทยเหมือนรุ่นก่อนนะครับ ใช่ ถ้าจะแต่งกระทู้แล้วมันจะได้ไหมนะครับ มันบ่มีตั๋วหนังสือ บ่มีหัว บ่มีหยัง เขียนรวบๆ เอาครับ หนังสือก็เขียนรวบๆ มันไปตรวจข้อสอบนักธรรมตรีก็นะ เป๋นบ่เลิ่งบ่เจิ่งไว้เหีย ครับ มัน ถ้าจะแต่งกระทู้มันต้องคัดไทย คัดตั๋วงามๆ นะครับ อันนี้ ครับ แต่รุ่นบ่าเดี่ยวนี่เปิ้นก็อะลุ่มอล่วยอนุโลมกั๋นเนาะ ต้านเจ้าเนาะ เจ้า เจ้า ครับผม กราบแทบไท้ไหว้สา บารมีธรรมต้านเจ้าด้วยนะครับ ไหว้สาครับ เจริญพร เอาละญาติโยม ก่อนตี้จะปาต้านตังหลายเข้าสู่ช่วงแห่งก๋านสวดมนต์ อธิษฐานบุญ แผ่เมตต๋า ก่อนจะเข้าสู่นิทราปา จะได้เน้นย้ำแหมกำเน่อญาติโยม เอาแหมสาย แม่ครูเหรียญทอง ไหว้สาเจ้า ขอเป๋นรายก๋านสุดท้าย เจ้า ฟังอยู่นะเจ้า บ่ได้หลับละนะเจ้า บุญมาสดๆ นี่ เจ้า ก็ยังเฮ็ดลมออกเนาะ เจ้า เป๋นก๋ำลังใจ๋เน่อแม่เน่อ อ้าว กุศลผลบุญบ่ได้หลบลี้ จักเป๋นปกฮ่มเกล้าทุกคน เป๋นเกินก๋ายฟ้ามหากุศล เป๋นสะเปายนต์ขี่ข้ามน้ำกว้าง บุญกิ๋นบุญตานตี้เฮาได้สร้าง เป๋นตุงนำตางจ้องจัก บ่หื้อตกจ๋มแดนอัตคัด ตี้พระพุทธเจ้าบ่ได้เสด็จไป จักเป๋นข้าวติ๊บน้ำติ๊บปัจจัย ติดต๋ามเฮาไปจาตินี้จาติหน้า เป๋นหอวิมานรอเฮาอยู่ท่า ต๋ามผาถนากึ๊ดไว้ ป๋าตั๋วหลวงจั้งต๋ายน้ำตื้น บ่เหมือนป๋าน้อยซิวไซ ตั๋วใหญ่แต๊ๆ บ่แป๊น้ำไหล จั้งหุมถูกไซต๋ายเปื้อซ่อล่อ ได้หันได้ฮู้ ได้อู้ได้เขียน ได้ฮ่ำได้เฮียนวิชาเอกอ้าง ได้ใจ๊ปัญญาฝ่าฟันสรรสร้าง หากิ๋นต๋ามตางมนุษย์ บ่โกงใผกิ๋น หื้อถือศีลพระพุทธ สุจริตสู้จีวี เถิงจ๋นยากไร้ จุ่งฮักในศักดิ์ศรี หวังทำความดี สืบไปปายหน้า สืบไปปายหน้า บ่เต้าแต่นั้น ญาติโยม เฮาอยู่กับคนหลาย คนดีก็มากหลาย คนฮ้ายก็มากนัก ตั้งแต่สะดุ้งตื่นมืนต๋าออกจากบ้านจากจอง ไปทำก๋านทำงาน บางทีก็กระทบกระทั่ง เจ้านายกระทบลูกน้อง ลูกน้องกระทบเจ้านาย เปื้อนในงานกระทบกั๋น บางทีก็ผิดกั๋นเรื่องแก้วกาแฟ บางทีก็ผิดกั๋นเรื่องของเอาไว้หั้นเอาไว้นี่ บางทีก็หยิบฉวยเอาของกั๋นไป เอาของกั๋นไป เอาของกั๋นมา บางทีก็ขอซื้อสตางค์ฝากซื้อครัวอันนั้นอันนี้ สตางค์ทอนไปไหน บางทีก็ยืมของกั๋นอันนั้นอันนี้ วุ่นวาย สับสนอลหม่านหลายประก๋าน เปิ้นจึงบอกว่า พระจันทร์อยู่ฟ้าเป๋นเหยื่อราหู ป๋าเหยี่ยนอยู่ฮู ยังฮู้ถูกซ่อม ก๋านอยู่ฮ่วมกั๋นยังยายแวดล้อม ย่อมเกิดนินทาเล่าซัด พระเจ้าต๋นหลวงตั้งอยู่ในวัด คนยังเล่าต้านนินตา ปงใจ๋เหียเต๊อะ บุญหาบหนาบาปหนา เว้นคนปาลาบ่ดีเข้าใก้ เขาจังเฮานัก ฮักเขาหลายๆ จังเฮาเต้าควาย เอาไว้ขี่เข้าบ้าน หมั้นแล้วยากไร้ มีคนสงสาร ขี้คร้านแอ่วยาน เปิ้นจังนำหน้า อึ่งกับแมงเม่า จิ๊นเน่ากับหนอน งูเห่าปังปอน ใก้กั๋นบ่ได้ ตี๋นจายคาเฮือน กับแคร่ไม้ไต้ บ่สมควรเอาไปร่วมชิด งูเห่าจุงอาง สัตว์ตั๋วมีพิษ จั้งหุมถูกต้องมีภัย คนชั่วคนฮ้าย หื้อหลีกหนีไก๋ จั้งหุมเป๋นภัย โต้ษมาถูกต้อง โต้ษมาถูกต้อง ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมคำสอน จากรายก๋านเสียงธรรมก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามคืนของวันอังคาร เบื้องแรกปากั๋นปู๋จาไฟไหว้พระ ถัดต่อมาก็มีก๋านเตสนาธรรมเรื่องหมู่หินผูกตี้สอง ถัดนั้นมาก็เปิดสายหื้อญาติโยมได้โทรเข้ามา เปิดสายเรียบร้อยก็อู้ธรรมะ เรื่องความโกรธ ผ่อหั้นผ่อนี่ ผ่อดีผ่อฮ้าย มองคนในแง่ดี สามัคคีจะยั่งยืน ชีวิตจะราบรื่น เพราะมีพื้นก๋านศึกษาดี ว่าหยัง ว่าง่าวก็จ้างเต๊อะ ว่าเซอะก็จ้างเขา ศีลธรรมในใจ๋ของเฮา บ่ไหววันเซิ่ง บ่เซิ่งบ่เนิ่ง จ้างมันเต๊อะญาติโยม อันนินทากาเลเหมือนเทแกลบ ไม่เจ็บแสบเหมือนเอามีดมากรีดหิน แม้แต่องค์พระปฏิมายังราคิน มนุษย์เดินดินหรือจะพ้นคนนินทา เพราะฉะนั้น สัจจังเว อมตา วาจา วาจาจริงเป๋นสิ่งบ่ต๋าย ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ได้ยินได้ฟังน้ำธรรมคำสอน ก็คงจะเป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋หื้อเฮาต้านตังหลาย อยู่กั๋นอย่างปี้ ดีกั๋นอย่างน้อง ปรองดองกั๋นเหมือนญาติ ประเทศชาติก็จะเจริญ พระพุทธศาสนาก็จะรุ่งเรือง อยู่ในสังคมแห่งก๋านอยู่ร่วม บางท่านมีอำนาจ ใจ๊อำนาจผิด บางท่านมีมโนธรรม ใจ๊มโนธรรมผิด บางท่านมีพระเดช ใจ๊พระเดชผิด เปิ้นจึงมีคำกลอนสอนใจ๋เอาไว้ว่า มีอำนาจขาดธรรมนำแต่ชั่ว โลกมืดมัวคนใจต่ำเพราะธรรมหาย มีอำนาจต้องมีธรรมประจำกาย ไม่วุ่นวายหากผู้นำมีธรรมครอง อำนาจมีธรรมมา พาไป พาใจเป็นสุข อธรรมรุกอำนาจกล้าพาหม่นหมอง อธรรมล้ำทำโลกาน้ำตาเหมาะน้ำตานอง มารครอบครองผ่องไพร่ฟ้าต้องจาบัน เมตตาธรรมคือหลักพิทักษ์โลก ไม่ทุกข์โศกเสียน้ำตาเพราะอาสัน อำนาจธรรมควรยึดไว้ให้คู่กัน โลกสุขสันต์สงบดีเพราะมีธรรม ญาติโยมสาธุชนท่านผู้ฟังตังหลาย ธรรมะ เสียงธรรมก่อนหลับต๋า ประจ๋ำเมื่อค่ำยามคืนนี้อาตมาภาพ กอนไกด์ตั้งใจ๋นำญาติโยมได้ยินได้ฟังแล้ว ก็คงจะเป๋นนิทัศนะอุทาหรณ์ เตือนจิตสะกิดใจ๋หื้อญาติโยมได้ยินได้ฟังแล้ว ก่อนจะหลับต๋าในค่ำคืนนี้ ปากั๋นปู๋จาไฟไหว้พระ น้อมนำเอาพระพุทธคุณ ธรรมคุณ สังฆคุณ เราจะได้ปาญาติโยมปากั๋นไหว้คุณป้อคุณแม่ ไหว้คุณครูบาอาจ๋ารย์ แล้วก็ผายแผ่ใยบุญเอาบุญกุศลตี้เฮาได้ทำวันนี้ ตั้งแต่แรกเริ่มสะดุ้งตื่นมืนต๋าเป๋นจาใด น้ำธรรมคำสอนก็ดี สิ่งละอันพันละน้อยก็ดี เป๋นสัจธรรมความจริงตี้เฮาต้านตังหลาย ได้ทำกั๋นเป๋นประจ๋ำอยู่แล้ว บุญกุศลจากก๋านกระทำแต่ละวันแต่ละวัน หื้อเป๋นปาทายังข้าวห่อ หื้อเป๋นเสบียงต่อมหาเนรปาน บุญจากก๋านหื้อตานเป๋นก๋านชำระความโลภ บุญจากก๋านฮักษาศีลเป๋นก๋านชำระความโกรธ บุญจากก๋านบำเพ็ญจิตตภาวนาเป๋นก๋านชำระความหลง ทุกคนทุกท่านเกิดมาดีเพราะมีบุญ อยู่อย่างมีคุณ จักไปก็มีทุน เพราะฉะนั้นไหว้พระพร้อมๆ กั๋น ณ บัดนี้ว่า อะระหังสัมมาสัมพุทโธภะคะวา พุทธังภะคะวันตัง ภิวาเทมิ พระพุทธเจ้าเป๋นตี้เปิ้งของหมู่เฮาเหล่าเจ้าข้า สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ พระธรรมเจ้าเป๋นตี้เปิ้งของหมู่เฮาเหล่าเจ้าข้า สุปฏิปันโน ภะคะวะโต สาวกสังโฆ สังฆัง นะมามิ พระสังฆเจ้าเป๋นตี้เปิ้งของหมู่เฮาเหล่าเจ้าข้า มาตาปิตโร วันทามิ ป้อแม่ผู้มีพระคุณอันสูงสุด หมู่เฮาเหล่าเจ้าข้าได้ไหว้ได้สาได้สักการะปู๋จา หื้อมีความสวัสดีดีสวัสดิ์ สวัสดีดีคากั๋นทั่วหน้า คุณูปการโร เม นาโถ ป้อครูบาอาจ๋ารย์เป๋นตี้เปิ้งของหมู่เฮาเหล่าเจ้าข้า ข้าพเจ้าตังหลายนอบน้อมในคุณของครูบาอาจ๋ารย์ทุกรูปทุกคนทุกตนทุกนาม ตลอดจิรัฐิติกาลยาวนาน อันนี้เป๋นก๋านไหว้พระเจ้าห้าพระองค์ ก่อนจะเข้าสู่นิทราแต่ละคนแต่ละท่าน ต่อไปก็ไหว้คุณหลวงรวมกั๋นว่า สาธุ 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 อะหัง วันทามิ ศิรสา นะมามิ ติปิโส ภะคะวา ข้าพเจ้าขอยอมือ 10 นิ้ว ตั้งหว่างคิ้วก๋ายเกศา อาราธนาคุณป้อ 21 จุ่งมาอยู่ก้ำขวา คุณแม่ 12 จุ่งมาอยู่ก้ำซ้าย คุณพระแม่โพธิ์ศพ 29 จุ่งมาทั่วสารพางก๋าย คุณพระพุทธเจ้า 56 คุณพระธรรมเจ้า 38 คุณพระสังฆเจ้า 14 จุ่งคลี่เกยบาน เป๋นฉัตรแก้วพิดานคำคลี่ มุงบังควัดไขว่ควัดแกว่ง เอาสัพพะตุ๊กข์ สัพพะโศก สัพพะโรค สัพพะภัย วิราชกาดกาห่างหาย คุณอาจ๋ารย์ตัง 10 ตัดมาอยู่ทั่วอาก๋าน 32 คุณพระกรรมฐาน 18 จุ่งมาเป๋นทิพย์มนต์สอดส่อง คุณพระคงคา 21 คุณแม่ธรณี 21 คุณอาราธนาคุณลมเจ็ด คุณอาราธนาคุณไฟหก คุณธาตุตังสี่ ธาตุน้ำ ธาตุดิน ธาตุลม ธาตุไฟ หื้อเป๋นตี้จั้งตี้เปิ้งทั่วสารพัด อาราธนา นะโม นะโมพุทธายะ ลมบ่ตายพุทธสูญหาย ทาสูญหนี ยะจนถู ยะทนอยู่บ่ได้ ยะกะโรกะกุสันโธ เป๋นต้น บ่เต้าแต่นั้นขออาราธนาคุณอากาศ 10 คุณอักขระ คุณอาการะ 21 คุณอักขระ 33 คุณอัสสวาส นิสสวาส ปัสสวาส คุณศีลห้า คุณศีลแปด คุณศีล 10 คุณศีล 227 คุณมรรคสี่ คุณผละสี่ นิพพานหนึ่งเป๋นเก้า คุณปริยัติธรรมเจ้า 10 คุณตาน คุณศีล คุณเนกขัมมะ คุณปัญญา คุณวิริยะ คุณขันติ คุณสัจจะ คุณอธิฐานะ คุณเมตตา คุณอุเบกขา คุณทัสสะมัตถิงสะปารมี สัมปันโน พุทโธ อนันตาธิคุณโน คุณสรรพคุณตังหลาย คุณพระธาตุ คุณพระธรรม คุณพระบท คุณพระบาท คุณพระมหาโมคคัลลานะ คุณพระสารีบุตร คุณพระมหาอุปคุต คุณพระอสีติมหาสาวกะ คุณบัณฑิตะสามเณร คุณมหากัจจายนะเถร คุณตรีนิสิงเห 12 คุณพรหมวิหารตังสี่ แสนโกฏจักรวาล อาราธนาบันดลบันดาลผลาญเผา อสุรพิษกิริยา ซาบซ่านทั่วโลมาและอินทรีย์ ข้าขออาราธนาคุณพระอภิธรรมาเจ็ดกัมภีร์ ว่าสังวิทากะยะปะ อาราธนาคุณตรีนิกายห้า ทีฆะมาสังอุคุ อาราธนาคุณพระวินัยตังห้า อาปามะจุปะ อาราธนาพระสัทธาตังแปด อะทินะวาอะทากะยะ อาราธนาคุณอัฏฐาปัจจยะปามานาอุกะสะนะตุ จุ่งมาเป๋นดาบสะหลีกั๋นไจยอันคมวาด วัดกวัดไขว่กวัดแกว่ง อาราธนาคุณก๋างสัน อาราธนาคุณพระไตรสรณคม ว่าพุทธังตัจจคามิ ธัมมังตัจจคาสิ สังฆังตัจจคาสิ นะโมตัสสะ ตัสโม นะโมตัสสารพัด สัตรูผู้คิดปองร้าย หื้อกลับเป๋นปิยาแปง เฝ้าแฝงฮักษา หื้อเป๋นผงธาตุธุลีตี้ยังเหลืออยู่ในอินทรีย์ หนีไปอยู่เนินจักรวาล องค์การว่านะกิงบันดาล กูสักสวาธิป่าหิมพานต์ ฝูงหมู่พญามารร่อนอยู่บ่ดน รุ่นแลลนอยู่บ่ได้ จักวิตวานตั้งเก้า จักเล่าพระคาถาว่า อสังวิสุโร ปุสะ พุทธะนะปิทวานะทวารัง สมิติ พุทโธ จะ มัชฌิโม เสฏโฐ สารีปุตโต จะ ทักขิเณ อุตตะเร โมคคัลลาโน จะ อานันโท ปัจฉิเม วะ จะ โกณฑัญโญ ปุพพะโต ภาเค พายัพเพ จะ ควัมปะติ อุบาลี หะระติ ฐาเน อาคะเนยเย จะ กัสสโป ราหุโล เจวะ อิสาเน สัพเพ เต พุทธมังคะลา โย ยัตถวา ปูจิโต โหติ นิทุกโข นิรุปัททโว นิมหาเตโจ สะทา โหติ จะยะโสตถี ภะวันตุ เม โอม เห เห ติ ทะ ปะ ทะ กะ ติ ทะ ทิ เห เห วะ เว วะ วิ รุ ยะ กะ รุ กะ ยะ ทิ รุ วิ ทิ รุ วิ วะ เต วะ เต โอม กะ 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 นุ นะ นะ นิ นิ นุ นุ นิ นิ นะ นะ ทุ ปะ ทุ ปะ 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 โอม เห เห เต วะ เต นิ รุ ตะ ปะ รุ ปิ สา ตะ รุ นิ วา จะ โร เท ปะ กะ ปะ กา โม เห เห อวะ นา นา เห มะ กุมภะ โอม สัวหาย แก้เหตุร้ายนานา สัพพะทุกขา สัพพะพยา สัพพะโรคา สัพพะโคโรนา โควิด 19 วินาศสันตุ ต่อไปก็บารมีเก้าจั๊น ว่า สาธุ สาธุ พระปัญญาบารมี 30 ทัศ สาธุ พระปัญญาบารมีวัดแวดล้อม วิริยะบารมีอ้อมระวังดี ศีลบารมีบังหอกบังดาบ เมตตาบารมีผาบแป้ตังปืน ทานะบารมีหื้อเป๋นผืนตั้งต่อ อุเบกขาบารมีหื้อก่อเป๋นเวียง สัจจะบารมีแวดระวังดี เป๋นไม้ใต้ ขันติบารมีก๋ายเป๋นหอกเป๋นดาบบังหน้าไม้และปืนไฟ อธิฏฐานบารมี ผันดาบไปทุกแห่ง แข็งแข็งแฮงแฮง ปราบฝูงหมู่มารผีสางพรายเปรตทุกทวีปภพ ถี่ปั้งไปหนีนางธรณี อัศจรรย์โสสะเหมือนฟันอยู่ข้างข้ามน้ำ นาทีนองกว้างต่อกว้าง แตกตี้ฟองระนองระเนือก ก๋ายเป๋นข้าวตอกดอกไม้ ถวายปู๋จาพระแก้วแก่นไท้ สะตันพระพุทธังเอย จุ่งมาผายโผดอนุญาตโต้ษผู้ข้าแต่ดีหลี แม่ธรณี ออกมาฮีดมวยผมอยู่ตี้ธาตุจ๊าง ฮ้ายค้ายขะจังงา สับดินม้นน้ำมาพ่นน้ำ นาทีนงพัดพายคอจ๊างพายหักตกเต้า พญามารฮ้องเอาเอาปูนขัวกราบยอมือคืนทูลหัวใส่เกาผู้ข้านี้ ได้จื้อว่าลูกศิษย์พระพุทธเจ้าผู้มีบุญญาสมภารอันมากนัก พระพุทธเจ้าจึงตั้งพระปัญญาบารมีไว้เก้าจั๊น ตังไว้ตังหน้าก็ได้เก้าจั๊น ตั้งแต่หัวแผวตี๋นก็ได้เก้าจั๊น ตั้งแต่ตี๋นแผวหัวก็ได้เก้าจั๊น แสนวาลูกผืนจักมาเสมอมวลฝนแสนหา ก็บ่มีมาจักใก้ได้ ข้าพเจ้าเลยได้จื้อว่า พุทธคุณัง ธัมมคุณัง สังฆคุณัง พุทธอินตา ธัมมอินตา สังฆอินตา อัสสหับแม่ธรณีผู้อยู่เหนือน้ำ ผู้อยู่ก้ำแผ่นดิน คันข้าได้ระลึกกึ๊ดเถิงเติงหาคุณป้อ คุณแม่ คุณครูบาอาจ๋ารย์ คุณพระแก้วเจ้าตังสามประก๋าน คือคุณพระพุทธ คุณพระธรรม คุณพระสงฆ์ คุณแดด คุณฝน คุณน้ำ คุณลม คุณไฟ คุณกุศลเจ้าก็ดี คุณนางอุตราเจ้าก็ดี คุณพระปัจเจกเจ้าก็ดี คุณพระตนเมตตาภาวนาเจ้าก็ดี คุณพระแม่ธรณีเจ้าก็ดี จุ่งมาสัมพิทักษ์ฮักษาคุ้มครอง ตั้งกำหน้าและกำลังยังตนตั๋วแห่งผู้ข้าตั้งแต่ตี้ข้ากาละยามนี้ วันนี้ค่ำคืนนี้และต่อไปนี้ จิ่มแด่เตอ พุทโธพุทธังฮักษา ธัมโมธัมมังฮักษา สังโฆสังฆังฮักษา พุทโธพุทธังอะระหัง ธัมโมธัมมังอะระหัง สังโฆสังฆังอะระหัง พุทโธพุทธังกัณหะ ธัมโมธัมมังกัณหะ สังโฆสังฆังกัณหะ อายุวัณโณสุขังพลัง เอา ญาติโยมสาธุชนท่านผู้ฟังตังหลาย น้ำธรรมกำสอนจากรายการเสียงธรรมก่อนหลับต๋าประจ๋ำเมื่อค่ำยามคืนของวันอังคาร แต่ละวันอังคารได้ธรรม ได้ยินได้ฟังอย่างจุใจ๋แล้ว ก็ขอหื้อแล้วเสียยังกำมัก กำผาถนา ตั้งอกตั้งใจ๋หยาดน้ำแบบโวหารว่า อิมินา กะตะ ปุณณเณนะ โดยบุญตานตังหลายมวลฝูงนี้นา ปายแผ่ ขอจุ่งไปรอดแด่แดนสุด แผ่ไปรอดเถิงเมตไตยะเตวบุตรต๋นยศโยชน์ กับตังพญาอินตาเจ้าฟ้าโสดสองสวรรค์ กับตังพญาเวสสุวรรณ และต๊าวจตุโลก คือพญาลัตถะ ลัตถะโสตสวัสดี พญาวิรุฬหะสลีองอาจ พญาวิรุฬหราชราชา พญากุเวรา อุตรติสา พักใคว่ด้วยเตจะบุญน้อยใหญ่ผละผล ขอจุ่งไปรอดเทวบุตร เตวดาตังกลุ่มสถุติสา ตลอดเหี่ยน้ำยอด ตลอดเหี่ยงน้ำยศหยาดปัทวี เถิงธรณีเจื้อต๊าวโลกา นางน้อยนอด นางน้อยโสกมะทะลวง ภริยาตังปวง ธุลีปุตตา ปุตตีนาฏน้อย บ่กิ่งอ้อยฮับหาย เตวบุตรเตวดาตังหลาย สักขีหมายเตี้ยงมั่น คืออาทิตย์จันทร์อังคารพุธ พฤหัสศุกร์เสาร์ราหูเกตุนักขัตฤกษ์วิเศษตังหลาย จุ่งหื้อกุศลนี้ผายพับแผ่ไปจุรอดไกล หื้อได้อนุโมทนา ตังเวหาหายไปต่ำไต แล้วได้ฝากเถิงปิตามารดาตี้ม้วยมิ่ง อันเสี้ยงจีวิตหากสูญหาย ตังปู่ย่าตายายครูอุปัชฌาย์ อาจ๋ารย์น้อยใหญ่ ขอกุศลนี้ไต่ต๋ามตัน ตังภริยาลูกหลานเผ่าพงศ์พันธุ์ ฝูงอันต๋ายไปอนันต์อเนก จุ่งหื้อปรากฏเกิดเป๋นทิพย์เทพตันตี อาหลอนว่าได้ต๋ายเป๋นเปรตเป๋นผี ทุกขารีสลอกขอกใต้นนเหนือ ในทิศตังสัพพะสัตตาน้อยใหญ่ ขอหื้อป๊นจากตุ๊กข์ หื้อได้เถิงสุขเตี้ยงแต๊ดีหลี อัจจโยโนภันเต ยักขมา ยะถาปะเร ยะถามูลเห ยะถาอกุสะเล เย มะยัง พุทธะธัมมาสังฆากัง คเตสุ ติรัตเนสุ อตีเต วา อวิวา ยะทิวา ระหุวา กาเยนะวา วาจายะวา มะนะสาวา สุทินนัง สัพพะโทสัง ขะมันตุโน รายก๋านเสียงธรรมก่อนหลับต๋าหมดเวลาลงแล้ว พุทโธโยแคล้วคลาด ธัมโมโยแคล้วคลาด สังโฆโยแคล้วคลาด อายุ วัณโณ สุขัง พลัง ธัมมเตสนา ทานัง ธัมมัสสวานัง นิพพานะปัจจโย โหตุโน นิจจัง